Ghost Story World Channel Go Chicken Ape Nijare Purita Mya Along Me Mingla Wa Shin Tonglin Tensa Pejana Ron Sanye Tu Turisaka Yita Thare Maysa Amyu Te Ne Teitu Winyin Sore Saiwen Zawaya Apai Tiku Tonglin Tensa Pi Ma Phit Pare Di Ro Jamaru Ye Sanlan Sa Lai Par Me Jamaru Ro Khai Ma Shin La Mi Ye Phit Te Twa La Yang Ga Taung Nan Nui Paw Go Phya Sin Ja Ni De Shi Ge Phong Ni De Taung Ni Ma Layang ne ti tui ye ka ma ro mwe yang ne ta pwe tau pa liye shi ne bi ro re. Taung po ma mwe taung po ma ji bin ya re tu re dwa ka ro a la pa o khan sa ta po tha ta ba wa ti ya ko na le ta jwa mo a ba wa jwa po bi ro a ye ji la re. Ni maung ga pan nan te yuwa ma ne tu ti yao phit bi re. Da bi me eri yuwa ma mwe eri yuwa ma ji bin ne de ta kan ta u ro ma ho che. Pan nan te yuwa ko yao khe ti ma ne to cha khe bi phit de dwa Data can to uke to twin pia muya mu up chenibi. Nimao no mita suwa liyao shidi. Pake uba shi. Mikan toze me ropi. Nimao ne nemido mamma yao shidari. Nimao nga tamo go da. Kantao mi mate u. Sare damo shide sleeping rigo. Sharpwe yao tazi. Da gain tame. Kuru kami. Bika pansi biro. Tio kong deri tango yao tazi ne. Doro mita suma. Siwa yi asempi tali dori. A tinga, yao wine tingle, dola gay baby. But when ten the wine maro, Ninta danga lebi, ba dama mataro laulu, they say ye da dolly day. Telone, now trini, nile pate maro, Nima notary, a melee de niyama, Taniyama canana be, balari a sardau de sugo, tama sardau yabiane. Balaupe, yamya, sardau tadoli, Dodorogo jobi, down around dolly dani, sarta dadamia, gonda dolly day. Eri draza mazakana, wampiao sata zahari. Dune at that same demi lao shime, pede luya di yoga, dark in kauna yang ne libi. Nima yodoro tua lezidi. Mea baduli. Mea mosu diola. Ti dake yanga pilo di dora, nga by nepisi penibi. Tabi me nga satane. Me satane soon on any bilu yavari. Tata menemea baduli, peyuali. Nanamea peta lulu kori, damalo yamani yeli. Jamalong yuwa suro lu deri nire yuwa miwe, mea pra lo gata di yaw la. Maho pao, luwa we. Dabi me, mea yuyo lu ro homem temu. Lu soy nao, meksa da wendi de meksa lu miwe pia me. Hi hi, ho de, mem cha bu la. Ba chao siya shi le, mene ngane yanturi ma maho da. Nga dwe wu te miare ma ro, mea do tati gao na we. Ni mao nga pa ma piyama piyoro we ne, ta gen gao ma saan wendi de miare ngu piyam piyo bi, Miaing drink will be a tail idea. Nemo de Paco, I own signees emma, the bimbogo, dozy gang to ganga yang labi, jay lang lang on idea. Bitalua, zigango, the tamo de la ya, the zaza on idea dozy gamma, or then de drabi, alco, beautalari. Bitalua, dozy gango, cow you be, do drink will be went dolly dory. At then zari drain lazy like deca, bitaluco, madriabi. Nemo nga niyama yedambi, ho ho di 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 dolly, a yango ma madriarobi. That's how to do sense of me, Robbie. Dark egg on your pian, Billy Dory. Down mama, naya, don't ya down, nigger, be your ma. Gaysa along be deca, shabago udi be up, yes, and like it, Lee Dory. Did dark and lamp ya riaro, lean it meow that a don't puzzari. To do tata, make a lady up balari. Dabby met bowman the rangaro, do you go there, perine, a doodle bala hand up, mashibi. Dumaga, a dana sangane, you canna, she tibi. Yo ye got a dobbin, tomo la baredo. The mama, the yoko de pene bala do mahome, neone de dare. Nelonia, down your tail any be, Nimangum yene kama, ago atayalure at zinune lanzinida. Nimang no de times are a damo de darimaro, a loge do pipiam you are, a two son of mahobe. The panangama layout are a lobenry, the yoko de riang we bore. A way te a donsa a sad out de balare. Debago yau de kama, show dare mingleri, mimipu rigo. We be a sea osari big gang up yesi jali day. A cupalare may be male, we sent her away sari soap yeni down me on it, a dear ama pansy cos on lament denine. Lamboma, Nima net men attends I dread a car yet a light day. Nimangale, Minimu mammy yell I day. Pariamu palale. Yesi amu laram hobau. Tamuani piansalara. Pariala dale. Dagin and meturi. Shamamala. Shamu so in pattern a leak camera de domale. Tima yang le zigang bima bo. Shama su sang tari piaziri a domina shiva li li. Ho yang domawe anong su bang biro yang no me. Mea be yu a li. Banan de yu a wa. Shana me zaro ma se shou doa zahan shi bi li.
ပန်နန်တဲ့ရွာမှာတပတ်နိုင်ငံမှာလာကြတဲ့တရုတ်ကုန်တွေတွေစတဲ့ချရဲစခန်းထောက်ရွာတရွာဖြစ်တဲ့အတွက်ကြောင့်သာပဲတရုတ်ကုန်တွေတဦးနဲ့ရပ်ပြီးစကားပြောနေစဉ်သူတို့ကိုခေါ်လာတဲ့မိကလေးကနေမငှအာကိုတစီနဲ့လှမ်းနေတယ်စကားပြောဆိုပြီးတော့နေမငှအဲရီနေရာကနေလက်ထွက်သွားရင်ဟန်ပြန်လိုက်တဲ့အချိန်မှာအခုကျမကိုကြည့်ပါဦးသူတို့ကျမကိုမတရားဖမ်းပြီးတော့ခေါ်လာကြတာပါအဲရီတန်ကြောင့်နေမင
เมื่อมาจะรู้เพียบเพียงว่าทุกสถานเราไม่เข้าไปถ้าเจ้าเอรินี่มาทัดทวงลีโรเร่จะรู้เนี่ยกูรู้มาจะรู้เพื่อสักแค่ชาจังลีโรเร่จะรู้เพื่อมาลุสังไงเอาแค่ปานาเร่ปานาเร่ไม่กลัวอ่ะเพียงเพราะมาอุนิเดอุ่นปลื้ดเดียวเจ้าเนี่ยจะรู้อดีตมาชินีเดียวดูเลยเจ้าอยู่ในเฮชิบีเร่เอริเทมาเป็นเดียวเขาสั่งอ่ะอนาคตยังไรเมื่อที่อ่ะเจ้าเจ้าเล่นนี่บอกยังไรเข้าใจบ่าวจะเล่าเจ้าเนี่ยไร อาเปียนบ้ากังวลเปลี่ยวเจ้าตัวที่เทมาชินีฉันรู้เลยเจ้าเดแต่ลองเล่าเจ้าหนีไปไหนกว่าอาเปียนบ้ากังวลเปลี่ยวเรียเลยงารู้พามันลงไหนมูที่เทมาชินีงานเลยไม่เอาใครมาสาบเอากว่าทวิเมจะมาเจ้าเดมาเจ้าป่านนี้ไม่เอาลงจงนี้ถอยตัวลงอาท้าพิบามีไอ้ลูกพี่ก้าแล้วก็สวยพี่ก้าเชิงกวนเนี่ยมาป่วยทางไหนเลยดอเร่ไม่กลัวเลยเจ้าเจ้าแล้วเนี่ยยิ่งแต่นี่ดาที่เนี่ยพ่อรอ แม่ชินีงาตัวพามามาดูเราทวิเมจะมาตัวการเราดูดีเดพาลูจะน่าเลยอาเตนเราจะก้าเศร้าหน้าเนี่ยแล้วเตยชนุยากูเรียกกูพังเวลาไปอาเตนเราหงุดหงิดอยู่เลยดอเร่เดียวกงเดมาแต่ฉันเล่าต่างยิ่งอยู่ไรในไปยังลงผิวทะเลกันเนี่ยมาเรียนปงเนี่ยตาเลจ้าตัวเร่อาเปียนบ้ามาชินีจ่าเรื่องเศร้าเนี่ยรอเขาสั่งลงเนี่ยดูอาตัวมาอาเตมาจ่ายไปยังจะตากังหนีเดียวด้วย กูจะเนี่ยกูทุยามียาด้วยดอนในจาระน้าแท้ที่เนี่ยจาระเอริกงเดพเฮมาปานันเดียวยาวยาวลาบีแต่เราเด็กคนนี้จะยาวลุจิอุทานพงเชนี่มาเบวิยาวเด็กเขาจาระแต่เรายาวลาโรยาวลุจิยามีเดเมนูยาวลาจาบีลาเนี่ยน่าเลยมาเก้ามาลาอพยพเก้าสาวแมนชุยมาด้วยบาลาตุมาปาวลาตุปาวารีทำไมเม่ดอริมาตีพิโรจังเฮบีฮึปาลุเล่ฉันตัวเนี่ยด้วยลุลา เดียวกงเดพเฮก็เขาสั่งลาดูฮะเพื่อจ้างกงเซงอบยอบยาไหลลีรอเร่เอเวอร์เรชมาอุทานสงเชียตาเพื่อดูท่านลงอะไรอนามาชีเดดว่าเซงเวนซาสวาเนนาทางนี้แล้วแต่ลูกสุยเมนูคนละเรื่องไม่กลิ่นตัวละงารู้มติวตัวเอาไปเอายาตัวไปเลยงารู้เวจีรอเดเรมาเลยตัวมาดุยารู้เมนูคนละลุงมาเขาเยลากว่าถ้าเพียงบ้าเพียงเลยจอนาจุยเรมาลุยยาวพันเซนไหนเนี่ยไม่สารีเลยชีเด รู้สึกว่าไม่ทราบว่านี่จะตุเรศีเดจอร์มาลูดูได้ไม่ยงเอาไม่เป็นไรพี่นายเนี่ยไม่ทราบแม้ช่วยงูคุยไปแต่นั่นเราเนี่ยทอยู่ตอนอะไรเอริสก้าจารอเดดเดดเปลี่ยนชาลัยจากลีโรเร่แต่เราเนี่ยเราพามาบ้านนายโนบีอุทานพงเชนเองก็ยังลาเรกงเดพเฮมาแล้วมาพยายามสั่งเด็กส่งตัวต่อเลยเป็นนั่นได้ยังกูยังลากาคงเป็นสิ่งที่กูไว้ยุจากลีโรเร่ เว้ยโจเดนไปทางดูเรื่องมาคงเป็นสิ่งที่เลยสิ่งนี้เนี่ยตัวเชื่อเปียเต็มอยู่เลยตัวเรียเอริวามาเชื่อใจจ้าดีที่เด็กคนนี้ทำซาบิโร่คงเป็นสิ่งที่เว้ยอยู่ใจเลยเชื่อใจจ้าโน่รู้ว่าเด็กเป็นสิ่งที่เบี้ยส่งมีเพื่อเด็กด้วยนี่ก็เป็นอย่างเป็นใจเลยเปลี่ยนแค่นี้เราอุทานพงเชนกูยิ่งตั้งใจเลยเจ้าตัวกังสังเลยไม่ใช่เราถ้าเจ้าเปลี่ยนมาแค่นี้ใจเลยเพื่อไหนเนี่ยใจที่เราไล่ปูปีเต็มมาเลยเต้ดอเรียกข้าเจ้าเ
ဒီလိုဆိုရင်တော့ကောင်းပါလေခမရစိတ်ချမယ်ဆိုတော့ခေါ်ပြီးပါစိတ်ချပါလေတခြားလူမှမဟုတ်တာငါသားထလုံးနဲ့သူ့ဖွဲ့ရီပဲလေဒီလိုဆိုရင်တော့ခေါ်သွားပါမယ်ပြောဆိုပြီးကြားတဲ့နဲ့ငွေကြေးကိုဦးထန်ဖောင်ရှင်လက်ထက်ကိုထည့်ပေးလိုက်လေတော့လေငွေရတာနဲ့ဦးထန်ဖောင်ရှင်ကထလုံးတို့ကိုခေါ်ပြောလေထလုံးတို့ကလေလိုက်ပို့ပြီးရင်တဘောတူကြလေတော့လေ အခုလိုမျိုးဦးထန်ဖုန်ရှင်စီစဉ်ပြီးတဲ့အတွက်ကြောင့်ကောင်းဆောင်မန်ချူမရှိတဲ့ဖွဲ့ကိုတရုတ်နယ်စပ်ရောက်တည်သည့်ဘေးအန္တရာယ်မရှိစေရန်လမ်းပြခေါ်ဆောင်သွားမှာဖြစ်ပေတယ်။အစီအစဉ်တွေပြုလုပ်ကြပြီးတဲ့အခါမနက်စောစောမှစတင်ခရီးထွက်ကြတယ်။နေမောင်တို့ဖွဲ့ရစေရောက်ကုန်တယ်ဖွဲ့ရစံငါရောက်တယောက်တည်သွားတဲ့အတွက်စလီရောက်ဖြစ်ပေတယ်။လူနှစ်ဆယ်ကျော်ကဖွဲ့ကုန်တယ
มันน่าสงสารเกี่ยวกับยามาทลายใจยาในเล่ใบงูยาวโตเต้ดูเรนิยาริมาหน้าปิโยอาซาเต้าเดียวเชพิโยซาเต้าจีซาเต้าในเนี่ยนิมังะทะลงงูเปียวเลยงาจำว่าเสนาหรือว่าตัวรูปเพื่อนเล่ามาดุกี้อาทิตย์เอ้ยรู้งาตัวรูปคนอะไรไม่กลิ่นเดียวกูว่างาดุกี้ทีเอ้ยไม่กลิ่นแบบเชื่อมาบ่กงเต้กังสังเหยื่อเต้นนั่งอยู่ทุ่งซาปิโยทวีปตัวนี้ลูกเปียวแต่ใจเฮ้ยไม่กลิ่นซาตัวอะไรล่ะตัวรูปเพื่อนเมทนาเวลี ไอ้ลูกสวยนอลุมเฮาลูกบ่ไม่สานี่ลูยังสั่งไล่ลาบอยู่ซาตัวรับเชื่อมาบ่โจเรตเอาในมาทำยูเรียอันยาจีชินในนาเวไม่สานสวยเลยเฮามาบ่ไม่อะไรมีเรื่องตลาดทั้งเราอารอเตปิโยยองจีมิชิวแต่ยังตัดสินเช่าดาโตเช่าดาจะดุยเลซาราณสุริพันซาราโรและคามาเรดาวิเม่ไม่สานเรียลูยังสั่งปิโยลูรินเนลานีในนาสุราโรเตปิโยและมักเข็นใจมูไม่ยอมไปเม่ชี้แจงและชี้ในนาเวมพ่อพูดละ ชี้แจงชิมาบอกงานเราชี้ลงมาเทมูนิมังเลเอรีเจ้าในประเทศปีรอบามาทับปีรอบามาเปียวรอบีเอรีนิยามานาทับเปียวซาดาวีนาขยี้ซาจายาในเวนเจียวโดเต้นโดเรกูบาดูคุกุชาพีบีสแกนชาจากลีโดเรอแดนจาร์โรโดเรมาลูเนียทลาเรกงเต้เพื่อการสั่งแมนชูดาพีบีโฮมาแมนชูเปียลาบีตุมเตติวอะไรลุงมาฮอบูประตูมากรุยานีเอพยมทัจานี ถ้าเราเงาเปียวเปียวสูสูเนี่ยย่านเนี่ยจะเช่าเงามีชูกามีสวยเรียกมาโรลีเนี่ยจะไปรอบเปียไหลลีโดเร่มีสวยนี่เดียมย่านเนี่ยที่ด้านเนี่ยแมนชูเล่เชื่อเพียงเสียงเพียงตัวบีจอดจุ้งงูเว้นเพียงลีโดเร่ไอ้เน่าถ้าเราเงาประตูมาอับเยี่ยมทวีเสียมาจ้าท้าไปรอบเปียไอเด้มันน่าเล่นดีที่ไอ้เน่าเชื่อมาตัวย่านเลยด้วยกางมือสวยไอจ้าลีโดเร่ไอ้เลี้ยงกางสวยย่านเลยใช่ไหมขยี้ซาจ้าเปียโนเร่จะเล่นเน็ตแล้วมาเกจ้าบ้าเอาเสียง
ဝိုင်းပြီးတော့တွားကြလိုက်လေတော့တယ်။ညာကျထိပ်ပြီးတိတ်ဆုံးနေတဲ့အလောင်းတွေအနေမှာတော့ကျိုးတုတ်ခံထားရတဲ့မိန်ကလေးရရှိနေတာ။ကျောင်းရုံးနေတဲ့မျက်နှာဝတ်ထားတဲ့အဖွဲ့ကောင်းဆောင်ထားလုံကအဲ့ဒီရောက်သွားကျိုးရီကိုထားနဲ့ဖြတ်ပေးလိုက်တယ်။မင်းတို့အနေမရှိတော့ပါဘူးထားတော့။အဲ့ဒီမိန်ကလေးမှာတရုတ်ကုန်တဲ့ဖွဲ့မှာတခါတွေ့ခဲ့ရတဲ့မိန်ကလေးပင်ဖြစ်တယ်။နေမောင်ကတအား
Nere yuaro hove ima. Dabya bilo lom le, meya po niya le trapi dwa jabi. Taruwa jama ye pori maho bau, taru le jama lube, lama dwee de megali ryu, atiyan ma panko ke jana be le. Ngarua yuao bian jama suro, meyuaro laipo mo bina ino, bilo lom le. Doka wawe, shua niya le ato wila wi suro, jama tiyao tero bian lembe bian da dou, bian lembe bian wano bau, bawe pipi, jama akurune be laike bia zi, nao lanzo no mawe jama yuao bian bia zi. ပလလုံးမလေးထားခဲ့ရင်လည်းတနာစီရပဲသူ့ခေါ်သွားလို့လည်းဖြစ်မယ်မထင်ဘူးဘာလို့လဲသူ့တခါမြင်ဘူးတယ်ဘယ်မှာမြင်ဘူးတာလဲတောင်မွားပြန်လာတော့ကမန်ချူတို့တရုတ်ကုန်တွေဖွဲ့ဖန်ခေါ်လာတာတွေ့ရတာနောက်တော့မန်ချူတေးသွားပြီးသူ့ပြောက်သွားလို့တရင်ကြားရတယ်အခုသူ့ဒီမှာပြန်တွေ့နေတာထူးဆန်းတယ်လို့ပဲမထူးဆန်းပါဘူးတရုတ်တရုတ်ကြောင်းလန့်ပြီးတော့ပြင်းပြီးပြာပြင်းနေမွန်ဂိုရီနဲ့ထပ်တ
ตัวเองมาเปลี่ยนตีรอยาวขอตาบีหัวยาวจะมาเส้นไปตลอดจีบีรอสี่เส้นไปยาวโปกังเมลุเทนีไอ้หน้าทะลุงาอพยพดารีเอตบอรามีเดก้าอาลุงาเลยเฉยเฉยชมอบีรอตนาเสียงกางเนบหัวยาสุเรมิกลิโอโดเรมาเดียวเทมทากเกตเจ้าวันวันเปียวสุจายานิมังเลปามาเปียวตาโรบีถ้าจะมาหัวยาสุเรตเข้าเทมิกลิโกตัวเนตูชาวโกข้อสังเกตจับปีรอย ท่านลงเดียวจำว่ามาจุดเนี่ยไม่เกลี้ยกูชาวโคราชกิจสาวแต่ชาตุริกาป้ามาไม่ตัดสายตลอดเอเนจ่าตัวเลยปูเป็นตัวก็ยังเรียนตัวเดชโรชีเดย์เต้าก็ท่านลงเนี่ยไม่มาเพื่อตัวเชวีเชวีมาอัตนาสังงานเนี่ยอยู่แค่ตาชีเดย์บีเฉยเฉยชดละแต่ว่ามโนกาวเนี่ยดูมาหัวยาสุเรมิกลีเอโมกุยังลาโรชาวจ้าเพื่อตัวด้วยโซยปูเป็นดีท่านลงอาจจะจำเปลี่ยนไปด้วย อุตส่าห์พูดเช่นนั้นเลยเอริจังอุติแต่เราตีบีเพื่อตัวเลยทุเรศทุเรศป้ามาเปียวเราไปไม่เก็บเพื่อตัวดรอเรมากาตาไม่มาเจอโกเจนสายด้วยฉันลงอุคอบอยู่เลยฉันลงเนี่ยดรอเรียไม่มาเดียวด้วยลูกตานาลันเองโมโคเดนฮารีเนี่ยเดี๋ยวเราเล่าด่าเนี่ยไม่มาไปใจปามเลยตัวมันนี่จะมีลูกคอทาราบ้าทวิเม่เองโมมาไม่มาเดียวชินยาเราไปกามเลยที่เราไปเล่าอามเลยเนี่ยคอลาร์เรไม่เคลียร์เฉยเลียเลยโชราไป
ရှွာရီယာဖြစ်ဖြစ်နင်တို့အဖွဲ့တရားပဲဖြစ်ဖြစ်လူပြောတယောက်ရှာပြီးတော့ပေးစားလိုက်ပါလားဒါပေမဲ့သူလဲတော်ထဲမှာဒုက္ခရောက်လာတာဆိုတော့ချက်ချင်းကြီးစီစဉ်ပေးလို့ဘယ်ကောင်းမှာမလဲအမေပြောသလိုလုပ်လိုက်မယ်ဆိုရင်တော့သူသဘောထားကိုမေ့ကြည့်အောင်ပါပေါ့ငါနဲ့အတွက်ပြောတာပါအမေပြောသလိုလုပ်တယ်လုပ်ပါမယ်ဒါပေမဲ့တလားလောက်တော့အချိန်ပေးပါဦးသူ့အချိန်နေကောင်းသွားရင်ဒီတစ်ပတ်တောင်
จะมาบัวอดอดูกาจีลาบาร์เลยมีบารีมีชิโร่ในนาบาร์อพวานในนี้ยารอจะมาเป็นลูกไก่จุ้ยมุยาระตอนนี้เราอยู่อะไรโอโมโกริยาลาบีลูรีตาเดเรมาจะมาพาเลปาตัวกี่เลยเซมกังเสียไปเนาะน้าดอจะมาเอาเลโมโกริยาพังก็ลาจาระอากรูเนตุยโลตาชนะยายากีราบอจะมาดีเจสุริโอไปทำมันไม่เบาจะมาดีเอ็มอยากได้ด้วยมามาเซนเอาเชฟเชนยาวเลยจะมาตีบาร์เลยทับิเมจะมาบัวมาตัวเสียเลมิชิ อากูยังไม่ตัวเลยไม่ใช่หรอที่มาเป็นอากูทุกคนเนี่ยนี่ยาราวะจะมามาเอาคนที่ทุกปีบ้าเมย์ปากกันดีเลยมามารู้ยังไอ้หน่อยจะมาด้วยเจ้าเนี่ยน้องเชมเชื่อเสียบ่าวสุริคดีบ้าอากูบอกมาเลยสิ่งในหลังมันเป็นมาว่าลูกคดีปีบ้าเลยก้าวหน้าปัญญาเมย์แต่ลูกสุริเลยมามางานยังมาเอาเปียมีรถเจ้าสุดเดียมาปอจะมาไอ้ยี่นี่เนี่ยแค่ชูชูไปร้องมามาเล่าเบาจะมาเอาเลยข้างเสียใครมามามาเย่ไอ้ดีด้วยสู้ยังเสียดีเปล่าเปล่าตัวลีรอเลย ที่เกษารีเจ้าอยากกูสอดที่เนี่ยก็ไม่เอาหนูกูนี่มองเปลี่ยนเปลี่ยนไปค่ะในยังสลังอ่ะเช่นไหนเสียอยู่ด้วยดอกเปลี่ยนเปลี่ยนจากลีรอเลยจะรู้เนี่ยนี่มองหนูรีดอเรม่าเสียบ้างเว้นเปลี่ยนสีเรียลามิสวยเนาะเสียจีอุบังกาวแทงโอตะกูจะกาตัวยาวโปเปจาร์ด้วยต้องยังสลังโอเสียจีอุบังกาวงาดูตาหนังเมย์ประมาเคเมนิลีรอเลยฮะนี่มองหนูบ้าละไปยันนี่เล่นอะไรเลยเสียจีสีเป็นลาจาราบ้าเว้ยที่จะน่าเลยดีไม่จะรู้ ตีด่าไม่ยินอะไรเปียวเปียไปยามาปอเก็บปามยาตีจันลูลาจาราโรแต่ชาวเราไม่เบาใจเย่ไม่สารียาลูยังสังบีลูรีเน่ดูนี่ในตลาดสุราตีจันลูไม่จีราบ้าไม่สารสุวิเมอันยูสามยาจีชิดลูอันเซนแดนนี่แหละมาดูเจ้าเลยอันเซนแดนนี่เนี่ยไม่สารเลยชิดาบ่อันเซนแดนนี่เนี่ยตีเอตเซ่พบยิ่งด่าสารีปราลูกาทารียาลูรีกูช่างเล่พันสาวเราเป็ดด้านในจ้าบีเม่ก็มาเสียทีเด็กกูชิดจาเร่นักก้ากำลังไปลูยกกระโซอุซาซา สาเหตุปัญหาโลกาทารีตระหนักเสียหนี้ยาโรลุยองสังปิโรลุรีเน่ในไทยจะลุยาเร่ชีกเรกาลุยองสังทารีเป็นลูนักก้าอุตสาหกรรมในเน่ลุเน่ปังเต้นเสียงจาร์เอพิบยาดีอเมียจิชิกินาเว่เฮ้ยบารีลุวันนี่ตระหนักเสียงยาวนาตระหนักเสียงงานในลู่ตัวยาวจาร์เอตั้มแมนจาตั้มแมนวันปลุยสาหารียงทะลุเวลาเสียอีทำยูริเล่สู้สู้อับยูไรเน่ตีมกวาลาบ่าวดารียาเล่ลุรีเอ่ยอยู่สาส่วนเล่นเสียเจ้าตา แต่แม่ชาปูบีรอพี่นายนารีอเมียจะชีเร่ไอ้ลูกสุกาตัวมาตาทาจาเร่เสวยสาวเวกังลาเร่เจ้าหญิงริโกอุบังกังอาเปียวเปียงลีรอเร่เสียไอ้เปียวตัวลูกสวยเนาะเชื่อกันได้กับทุกสันเนตตะวันริชิตาลูอคุเลชินีดีนาบ่ตัวลูกสวยลูกอันนี้ไม่สาวไม่สาวในลูกตัวเปียงนายนารีชิจาราบ่ชิราบ่กว่าตัวลูกลูรีเน่นี่นี่มามันในจารุตามาด้วยจาราแต่ฉันมีเพียงเสียว เมนูอะไรเราจะเอาหนึ่งชิลูทารีอุเซงเหวินซานี่อะไรไอ้ลูกไม่ไล่เด็กค่ะนี่มาง่ะทารุนคอลาร์เร่มาหูยาสุรีอันยูตมีจังหูตัวที่จะมีอับเปียวเปียงไหลลีรอเร่อุบังกาวง่ะกาวตันเย็นเย็นเนี่ยน้าทารุนี่เด้อะไรเสียให้ไปรู้ตัวพ่อยาตเล่ถ้าตัวเจ้ามาไม่ตียาตีละชัดเจนนี่แม่ชัดทารุนพี่เดียวเมนูไม่ตีง่ายตัวสาวจีนี่พอตัวตาเมนูเทนโลไม่สาดกาวง่ะในลู่ตัวหาสาวเปียวยาวดามัยจ้าเสียหาสาวนี่มามาบุ ประจักษ์เกี่ยมาซาดิโอกาปอลาลีเมลีก็มาวิเศษอีฉันเอาเลยยี่เจ้าเชียงกาเกวปีบุซีว่าเป็นสิริปีบ่าวอุบะกาวงาทรีทูดูพยอมลีโรเบเน่ตูสิงเงินทารีเป็นสิริยามาไม่สานเอาเชียงกาเกวปีไหนเน่เอ็นสิงเงินเน่ทูทารีและเพื่อต้องกูโกปีหลังลีโรเร่และเพื่อต้องกูโกยูซังอาต้องยาวตาเป็นยังไงจังลีโรเร่ปานนั้นเดียวมาฉันเล่าโน่เน่เองโอมาหูยาสุเรอเมียวตมีเดียวยาวหลังเรกิซาด้วยนิมังเสถมาจะเทนเดมเชนลีโรเร่ จะนี่มาเราทุรุจ้าจ้าแต่เนี่ยทุกจ้าเลยลูกที่เอาแต่ขยันเลยแต่เนี่ยแต่รู้อยู่ว่าเราไม่เข้าบูแปลนั้นที่อยู่ว่าเนี่ยอยู่ว่าจะสนิทเลยกูว่าอยู่มาเพียบเลยช่วยที่อยู่มาลูกที่เอาเตยส่งเนี่ยกิจสมาอาศัยได้เจริญเข้าบ่าวทำไมเมื่อคุณลูกที่เชียร์เราสนใจเลยลูกที่เอาก็อยู่แต่ตัวเจ้ามาเข้าไปเนี่ยแต่ในนั้นเราไม่อยู่ตัวเจ้าหน้าเพียบเลยแต่อยู่ในที่อยู่มาเวลาเลยด้วยแต่เนี่ยจ้าเนี่ยนี่มันส่งที่ไม่เอาหนู
ชาวยาวเด็กกันเตะส่งตัวเองเช่นวิกฤตในบางงานไม่มีเสียตัวรู้กันที่จะมีกบเปลี่ยนเปลี่ยนจากลีโร่เลยจะรู้เนี่ยจะไปแค่จารมาแล้วถ้าเจ้าเสียกันเนี่ยเปลี่ยนจะคือว่าทับเปลี่ยนเลยเดี๋ยวจะมารอจะใช้ยามาเพื่อเซมเอาไปเนี่ยจะรู้นี่เดียวยามาเป็นเพื่อไปเลยยาใช่มาชาวสองปากันนี่สู้ๆว่าอดันใจยาไปแล้วจะนี่มันจะไปยาวดอมาลูกเดียวเตะส่งตัวจังตียาเลยเอริเองก็อุทานพงษ์เชิงท่านเราในมังนุ่งว่าตัวยาวใจใจ ท้องสันได้เตะส่งในตัวมาลูกเวียจะอุปยปีรอฉันป้ามาห้องล่างเปิดทับปีรอเตะส่งในเจมิวปลุกเช้าเลยย่าอยากได้มาเดียวเตะส่งในนี้ใครเล่นสั่งปีรอเอ็นนี่จ้าเวย่ารอได้บ้างก็อดทนรู้ใจเดมันนายยาวดอมาตัวจีเดก้าเต็นดาวด้วยยาลาบะเวทจีเอเอวยาวดอมีมังงะทารุงอุปยปีรีงารู้เทนได้ยาเช่นนี้บีละฮอร์บะก้ากูบ้าอยู่มาเตะตัวให้จุเลยไอ้ได้เมตียาลาเวลีไม่อยากไปรู้เทนรู้เลย งาเราไม่สามารถชะลุเทนาเวกูบ้าอยู่มาตีดาโยที่อยู่มาตีดาบะเดี๋ยวก็ได้แม่ชุดตีตัวเวไปที่อาเต้นเราเหนื่อยเท่าแข็งเราตีดาเวลีแต่ใส่นายอมพี่นายมูลาฉันลงที่กิ๊กซานในปัตตาบีอ่ะไม่มาพอเทนเอาเนาะเลลินนั่นแหละเซนซาเซจันเน่ต่อจากอาเปียดุยอาลองไม่พอปองจ้าลายเม่นาบีไม่จวนเลยอันนี้มาเกี่ยมูงาประกาศมาสู้อีมาเน่ไม่อยากไปรู้เรื่องมาเลยตู้ที่ได้ไม่ขอทำมาละ งาเราตีจานให้พี่ดูมันตีอันเด็กเนาะทะลุไปท่ามาเวอาโก้เสียมชีเดเมกลิติอาโก้ชัดเช่นเปียเนบุรุษลงมั่งเพียงไหนมูไอ้หน้ามาเราตีส่งตัวเรื่องเล่างูอุบังกังูขอบยานไอ้ตัวลายยาจะโชว์ไปเลยตีได้ยูยูโม่ไปเนี่ยแต่ในเรื่องงูทอยู่ตัวเราสุรแต่แม่เราห้องไม่มาเทมูถ้าเพียงบาเพียงเลยใช่ถ้ามีว่ามาเก้าสวารีไปเล่าจาราสุรไม่สามารถเพียงมาบ่จันวาเราท่านลงคนละเมกลิโอตีปีเราไม่เต็งเอา ตัวยาวหลานออกมาทำยูริพิจารณาไปเลยทวิแม่จะคุกคันนี่ละก็ถ้าลงงานเราตู้ประมาณปลุกมาแต่ยามเชียวพี่นี่เรียกเสียเย่ที่เกี่ยวกับมีว่าปอบอเนี่ยลงพิบูต่อจากลูกๆยามแม่ตีลูกไม่สามารถอนุญาตจะยาวหลานเนาะปลุกมาไหนน้องมาโมไปเนี่ยแต่ยังลงตีกงจ่าเลยแม่เลยที่เราปลุกลงอีกกำเลยเสียเย่ที่เกี่ยวกับถ้าลงคนละเมกเลียไม่สามารถสวยน้องมาตู้เราประมาณลงมาโมไปแต่ถ้าตู้เรียกว่าแต่พี่สาตาไปกงน้องมาตู้สามารถไปเลยที่เราเมนูว่าปอบอยู่เนี่
ทะเลเนี่ยน่าจะได้เป็นเราจ่าเด็ดเท่เช่นนี้มาทุ่งชาวเวชินีปีรามาแต่ยามาโรเป็นนั่นในยุคตาเดียวอาจจะแข็งยันโนเลยปัจจุบันโรแต่ชาติตะวันตกกำลังเล่าเรื่องเทนโนเลยเช่นเป็นห้องเล่าป่วยในปีอาจจะนั่งมีชีวิตมาไม่สามารถเชื่อเพียงแต่อย่างเดียวเลยทะเลเนี่ยตัวเราไม่จีเด็กค่ะตัวเยี่ยมมโมเน่เมนูเทนโนเราไม่เข้าปากกว่าแต่เกลือการุยาเร็วไม่สามารถกำยังได้ไม่นานมา ตัวเราเป็นนี่เนี่ยมาพี่นายมูบ้าจังเลยสิโรเมนูเปียวจ้าปีกเรียงานเล็กแค่จีนี่เลยงานไม่มาอยู่เอียนลุยดีบ้ามาที่มาตัดสร้างจีนี่จ้าไปเลยพามาทุ่งจ้ามาด้วยเบาเอ็มมาเลือกเบสใหญ่เลือกเบสเอซีเบนนี่นี่ได้ไปน้าพี่รองานรู้เอียนเปียกเรียเป็นมาทุ่งจ้าเลยมาด้วยเบาที่รองมาหูยาโรไม่สามารถพี่นายมูสระตีจ้าในบีนี่มาโนเล่ทุ่งเดทุ่งดูพามาเปียวตานรอบีตัวต่อเลยต้องยาวตาใจไม่ยั่งลีโรเลยฉันลองว่ารอคนร้ายกลับมาเลยอะชอบมอล
ตัวนี้ได้เองงูย้ายสร้างจีจ่ายปมกามุลา นิมาวเปียวเปียในใจสิวจันเนียวกาเลยจะบอกใจด้วยเอริสิเซงอบิลเราจะเอาไปดูเลยแต่เราเพื่อกูนักงานเนี่ยเพื่อมาปังเวเนลุงเงลุยเรียมาชาวเพื่อสู้เจ้าอย่าต้องอยากทำไปอย่างไรเลยนอกจากแบรนด์จานเนี่ยเมนคูแหวนสุดเลยลุยต้องอยากทำเช่นไปเลยนิมาวโน่ต้องอยากเนี่ยปังมีสวยเนาะไม่สานในนี้เพื่อมาชาวอยากเพื่อตัวเลยแต่ยามารอนิมาวเนี่ยนอกจากรุ่นอยากสร้างเจนีจารีแต่รู้ทำมาจานเนี่ยลิมยานและเนี่ยดุยปาลาเลย ไอ้หนูสร้างเจนีดีต่อเลยเนี่ยไปเช่นที่เราทุ่งจ้ามุมดูยาวไปจะลงเนี่ยจะนิยายเอาใจใช่ไหมเกจ้าบ้าเสียเกจ้ามุจ้าบ้าสุดเลยสู้ๆว่าอดแต่เจ้านิมาโน่เนี่ยเลยและนัดถุยอัตเตงไก่งาอัตเตงจ้าอยากไปกูพี่จารีเอริใช่ไหมเวอเมาเย่เทมาพี่ทลายลูดียาวเนี่ยยังใส่โดมีเลยจะกูลงเอาไว้เมจิชงทารีด้วยไปดูไปว่าเมมติยาต่อเลยและเทมารอตัวแต่เย่เย่เนี่ยอัตเตงนั่งจะคู่กูไก่นาราไอ้หล่ะไม่สากาวเมโนใจมีอย่างพันใจยาว
Dì lù bìò bì nì mò ngà mìà nè bì dì, mì sà gàng yà nì yà nì yà mò wì là rì dùà, mìà nè ngà bì mè gù xì yào yào dùà rì. Dà bì mì, a nà mìà kè mà, lì nè yà chà lì dè dùà, bì hù trà dùà rà. Nì mò ngà tè bì dì mì tì bì. Dà chà, nì yào dà, lì nè mìà gù chà, dà lì nì gù gà, wì yào dà kè chà lì dò rì. A dà chà rì kà mà rò, mì sà gàng mà, lì gàng nù nì yào gù, dòng bìà dà kè chè mì bì rò bì nì, a mò dì ngù wì yào bìà gù dùà rì. Mì tù mì lì dì mì lì nò dà. ညနာမမြင်လိုက်ရပါမယ်အနီးကကြည့်တာတော့မိစ္ဆာကောင်ကမင်းထန်တယ်လို့မိမတရားမဟုတ်တာတော့သိကြတယ်စဉ်းစားစရာပဲနောက်ပြီးဒါကြလန့်ချက်တွေထိပ်ပြီးမယ်သူကဘာမှဖြစ်ဘူးမိစ္ဆာဆိုမှတော့ကမစိတ်တိရှိလို့လေဒါလန့်တွေနဲ့ထုတ်ခုတ်လို့မရတာဖြစ်မှာပေါ့နေမောက်စိတ်ထဲမှာအတော့ရှုပ်ထွေးသွားလိမ့်တော့လေအခုညမှာတွေ့လဲရတဲ့မိစ္ဆာကောင်ကသူ့ထင်ထားတယ်လို့မဟုတ်ရမဟုတ်တယ်လို့မိမတရားလည်းမ
ตัวเราทันแล้วทันแล้วงั้นนิมาวเนี่ยดูได้ค่ะเมื่อเราดูจังหวะเราจีนตัวอีกมาละพาวพี่อะไรไม่อยากง่ายอย่างนี้เลยมาหูยาวไม่สารุทันนี่เลยเนี่ยไม่กูไรไม่สารเนี่ยดูไปแล้วได้แค่ยาละตัวมาหูมันตีตัวอีกมาละไม่สารสุดแล้วเขาเนี่ยชื่อยามาหูตาทันลงเย่ไม่อยากคุยเช่นนี้เลยมาแข่งเช่นตีไปอู้ตัวตาหน้าเสียเขาเนี่ยแต่มาลุยเดียบปากว่าเมื่อเช่นเดิมไม่สารมาปูถามมาเมื่อเช่นนี้เองไม่กูไรตัวเนี่ยดูไปแล้วเสียเสียไม่เนี่ยจีบ
ne mahu ya ne dui liro de. Ne na me ya bedu le. Cuma na me mahu ya lu kobar de. Aku na me ya apa bedu le. Ngan na me ni mahu lu kore. Ngan telung lu ne depan de be. Cuma apa jang dui jana le. Macam apa silu ba? Dia kau dah ne palarong ngan ne dui lo. Me aku ni tangge ti de mahu la. Hau ba de. Now do. Mongoli la tema apa dui ya be. Telung ngan kola ge de. Daria taisai muri ya hau ya la. Hau ba de ku ye. Cuma ada yang bertemani, cuma ada ke udah kaya ni itu bah. Menda ada ke udah kaya ni itu soye, ngaruh ada wang wang kuni beja maba. Tapi me tadai saya, me yang lah biro ma, sama luar dia biro dia teja le, teja tu biar le yuyu teja mau pene. Atau nama ni tahu kaya le, tu sam ni ulah. Aku awak cuma me sah dekang lo teni emla. Aku awak cuma saya teja mateng apa ni ye, cai telo seselu ya bare. Aku belu ni ne belu lo cuma le kampi bah me. Aku, cuma biar awak jom mila. Jika lo membawa mah atau lembih dah suruh ngah dah mah mari. Tapi, cuma orang yang sengaja ni orang mala. Hmm, dah awak mian belum tiada le. Macam belum tiada mau bau. Aku terlalu biar biar terlalu tiada. Tuma kah apa yang ni biar tole? Ni mau mara sejati mah? Atau mungkin ketika apa tuan lidori? Tetapi masih ada terlalu bawa mali. Macam mana pihak itu ada? Tapi macam mana ini? Cuma aku apa dia demi apa ni ramah bau. Cuma aku terlalu iman ni jalan ni ramah bau. Tapi iman cuma ni semacam lejar mili. Tetapi ni siapa sih lo ni raba? Tapi lo ni siapa sih cuma cecah terdah bila me. Nada mahu ya aku, piang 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 suka piang bo piang ha. Ni mahu le piang tua lidori. Lada le ni, lada ni ni mah. Aku lo ni pon ni dek dalam yang ceri bawa mah. Wembley udah ni caya cuma terus nara mahal bi. Mahu yang ni ada cemerlang ini sih dale, anehnya ni bung yang ni lunge dia, saudara kita ni yau yau pipi, golong golaga down down zangkai ni tu, luyan ye la tema, pasai ni terutara terutara balari, airi terutara ni, tuiri senja ni de, mahu yang ni airi terku, seorang sahaja ni saiz ni lah. Tiha, ni baca yang ni wala lali, doa yang dah ini tu tuan kalimi, ngah tu sebelum ni bani, terus ngah mian apa ni mau. เนี่ยองซาวจีนี่ตัวเรื่องนี้เนาะอภิญทวบมือเลยมั่วละอภิญมาทวายเนาะเนี่ยสาจะน่าไปสารมเลยถ้าจะงานลาบูบีนะไอ้ลูกพี่อภิญอยู่ลาเร่พัสเซนโตโกลันบีเร่ด้วยอยู่ลาเด้พัสเซนโตกันนี่ตัวเรื่องเซนทรานี่บีจะเซนจานี่ละตัวเรื่องยาลาเน่มาหูยาเย็บยานาพยังเลยตัวเร่สัสวาลูพี่ดอนี่จะมีมั่วเพ่ตัวยังเลยจะลาเร่ถ้าเกิดพี่จีนเราโดนลลลลลถ้าอยู่ลาเร่เต้นลงจะส่งหูตัวยังเลยดอนี่เนี่ยสาไลปะ
มาซาเวนี่เนี่ยแต่สักเช่นไหนมาไม่เข้าผู้เนี่ยบ้านเจ้าดีเนี่ยมาลานี่ยาเลยลูกเรียงงารู้ยังตุรีเบลูกเรียนนี่เนี่ยงารู้จะเอาอันนี้มาเลยก่อนนี่เนี่ยมาแบบเปลี่ยนไปอยู่ในบ้านละมาเปลี่ยนเที่ยวงามาอยู่เจ้าสิเดียวเจ้าได้เพียงเล่าออกมาเนี่ยมาเปลี่ยนอยู่เจ้าสิเนี่ยลูกเลยงารู้เดียวเนี่ยตุรีเนี่ยเนี่ยที่จูซามีมุ่ยลาเรกลีริฮะงารู้ตัวตัวปาร์เรกลีริพี่ยามีจ้าลายเนี่ย แต่ย้อนหลังอารมณ์มีอะไรจะพิจารณาไหมอริคาใจประตูมาเจ้าสยามลูโรเวเน่ลูริฮะอารมณ์มีอะไรอยากสารีพิลาไหมตีฮะเนี่ยลูริโอชอบจะถามเราลูสุราอารมณ์ถ้าอาจารย์สิเก่าเนี่ยเจ้าสยามเลยเก่าเนี่ยตัวมาเตซินายเนี่ยตอนนั้นด่าแล้วเนี่ยเลียนยาเรื่อยๆเลยอสวัตถ์เทศสิวันเลยสิจารีเนี่ยทารีโอเซซามีเอล่ะเนี่ยเบื่อหนามไปมาเลยแต่ไม่แม่ตัวมาอันนี้จะดูสิเลยแล้วว่าจะเล่าแต่ยาไปพิพิ ลาปาเรียแม่เจ้าก็ในเว็บพิพิธทางพันแม่สวยช้าหน่อยเนี่ยลีงานลูดียาวเนี่ยและท่านไหนเนี่ยเชนี่ยาวเดทีที่มาเวสเนียวเมย์งานเราเนี่ยอบยาลาเซจนาเบย์ถ้ามาอบยาลาเตียวสวยเลยนี่ปองานเราตั้งแต่ละกุนีลาปีบาเมย์ถ้าไม่เมย์เนี่ยอดคุรอมาทายาวเมย์แต่ช่วงลูดียาเงาไม่ติงอารมณ์สั่งจีนิจาราชีเดย์โหดเนี่ยงานตัวเนี่ยดูบีบีตัวเงาไม่ยอมนำมาพันในมาอูแต่ดอกเตียมเนี่ยเนาะงานตัวเลยนับไปอ่ะแต่เราชาบีเนี่ยเลย ที่ป้าเว้นจะมาไม่ชาบานี่แต่ช่างวิ่งเนี่ยยังไม่ชาเกี่ยบ้างงานนี่เสร็จไม่ชาลูไอ้ลูกพี่โซนี่เจ้าก้าเข้าแต่บ่อทะเลเอรีแต่จานนี่ที่ยังสุดเรือมาเปลี่ยนเป้ากูเพื่อเอาเก่าเข้าเส้นตัวลีรอเลยมาหูยาเลยเพื่อจะมาส่งไปเนี่ยตัวดีกูเอาเว้นเนี่ยตัวก้าที่ก้าเพื่อไปไหนเดี๋ยวก้าป้าว่ามารอทะเลงูจีอาเราเมื่อแค่นี้สก้าพี่โอตันลูลูแต่จานลูลาจีอาไม่เดียวละ จะมาแค่ไหนมาประตูมาไม่ใช่เปล่าอากูเว้นจีบาลามึงเว้นเอาเปล่าไม่เดียวเท่านี้ยาสุรสิมชาลุลาจีดาชาลุงอ่ะเอาไว้ซักกับโบกิโอเนตุยาเรมาหูยากูเส้นเหล่าชาลีเรจิมิโอเนตเชจิบีเอนาเอรินิยากาเนปยันทรตังลีโรเรอเชงอ่ะเนี่ยนะไปเชงอ่ะเจ้าแก่บีบีนี่มาโนโลจีละตัวยาเรมาในจานเรตุเรมาชาติเชงคาโกจีบีอัลโลโลจ้าบีโรเรชาติอุดัวตายานีดาโมจะพยายามพยายามต้อนทารีด้วย ในแก่ยี่แก่รีอายุเปล่าจานี่เองเอริเชนยมาเจ้าบอกกูจะไปรอเซเว่นเซเมียเซอุชาปุยอากงซงเชน่าพี่ไปเองนี่มาหวนเปลี่ยนตัวไปรอได้แค่ลีรอเร่หวนเปลี่ยนตัวแล้วมาปาตัวเร่ตัวเล็กยี่แก่ยี่โมเลจ้าตัวเร่และเชมาดัดแล้วตัดจานอเร่เอริดัดแล้วในรอจ้าเสียดอกยันในมามาเข้าไปเอริเชมาโตสมาลุนิอาทลาเร่ตัวที่เนี่ยอยู่ได้รอมาเข้าไปแต่ยังจีเรอพูดจีเดียวเนี่ย ไม่เปลี่ยวเดียวดูตาเพียบไปเลยแต่รู้มาเลยท่านเล่นในตัวปลาลาจ้าไปรอได้ใครเดชส่วนใหญ่เลยกังลาเรื่อยหุ่นเปลือยอธินากาแต่ยังดันจะดูในทวีตัวจ้าเลยอเมริกาจะมาหนีมาเลยแต่เปลี่ยนชาในตัวเลยแต่ยังดันจะจีดาหนีมาไม่ทันในโนบีไม่เป็นไปว่าอันนั้นยังลาไปรอเช่นแต่ยังท่านอัดดอมยาตลาเฮาเดชเช้ามาอย่าเล่ามาว่าหุ่นเปลือยใกล้ขนาดใหญ่แต่รู้ส่วนนอสีเทปไปรอสีทามาเพียเลยไหม ตัวอารมณ์นี่เด็กคู่เดียวคนละกันบ้าเอริยาวต่อจากนี้ลงมาใช้ชาเมย์จะลบเปลี่ยนด้วยไม่ก็เลยนั่งหน้ามาเย็นนี่เลยในยาวตากาลีมังงูไว้ถูไปจ่ายไม่อยากได้ใครจ่ายเลยเก่าเนยแต่ที่เหลือต้องชิลาเมย์เนี่ยต้องวันเปลี่ยนเนี่ยคู่ลูลีกังว่าเปลี่ยนเนี่ยจะเข้าใจด้วยอย่างตีจ่ายหามยาเลยคู่ต้องการเปลี่ยนได้ในนาร์ชิจูอามาเบย์เมื่อเส้นเมย์จะเป็นผู้เดียวผิวนี่เดียวพูดยังไอ้ลูเปลี่ยนเลยเด้ ตัวเลยที่แบบลืมอยู่ดีวิเศษเนี่ยวิสาหกิจวิสัยทัศน์ต่างวิธีทางหัวใจเราเอรีนั่งมารอในยาวตานิมังงูด้วยกันแต่รู้สักแค่ชาเรกูชิยังก็ขอตัวจากลีโรเร่ที่จะใช้มารอนิมังด้วยกันแต่ก็ไม่อยากทำแบบยาวสุดเลยเพียงอยู่ในจงดุยาเกตเปียโนบีอพอจีเน่ไม่เปียโรในยาวกันตัวก็กูบอกทุกคนด้วยงูขอตัวเร่เอรีกูบอกมาแต่รู้สักแค่ชาเรกูบอกเพียงจุดเดียวเช่นเมื่อเล่าจากเอเปียตอนเลยมาทีวี ตัวนู้นล่ะรอในยาวสลองน่าอย่างลาไปรอเชนิวจีจารีโนบิลาเมาเย่แต่ยารีอ่ะตาตาตัวบีลาโอเคอาจารย์ตาตาตัวบีจะนอนตะกุกคุลูเกจินไปเกเรด้วยอาบารูเจสุเดมารีเจสุเดนเซียมลูบาอุกเวคีตัวเจเอเชนเจเมจงใจเดคามาจะลูเวกุญย์ไปจ้ามาปอจะจัดเมนเนเมียประตูเลยจะนอนเนเมนิมังลูคบารีจะนอนว่าเป็นนันดีว่าวะตามมามาเมชิสุดะชายเนอะคุลงวันปลุยเนตุยาราบาบี เมื่อการกังลูอัตชิงวิญญาณเมื่อเนตรีเดวันปลุยยาตามมาบูเนตางวันปลุยลูกคอรีตามมาวันปลุยเถ้าการปูจีปีรอดเจ้าเสียเลยเก่าเน
တို့အုပ်စုနဲ့တွေ့ရင်ဘလို့တတဝါမှမခံနိုင်ကြဘူးကျွန်တော်တယောက်တည်းဆိုရင်လည်းတည်မှာပါပဲအဘတို့ရောက်လာလို့ဒါခုလိုအသက်ရှင်ဝင်ရခဲ့တာပါတထက်အဘတို့ကရောခရီးသွားပြီပဲလားဟုတ်ပါတယ်ငါတို့မြေဖို့ကတိဘက်ကလာကြတာပစ္စည်းတစ်ခုလိုကျလုံလိုက်ရှာနေကြတာလေတတ်ချက်မေးရပါဦးမယ်မင်းတို့နေတဲ့ရွာဘက်တွေမှာမိစ္ဆာနဲ့ပတ်သက်တဲ့ထူးခြားချက်တွေများမတွေ့မိဘူးလားဖျားမိစ္ဆာဟုတ်တယ်ငါတို့မြေဖို့ကတခြားပစ္စည်းရှာနေရမဟုတ်ဘူးမိစ္ဆာတွေကိုလက်ရှာနေတဲ့မိစ္ဆာမုတ်ဆိုးတွေပဲလေမိစ္ဆာမုတ်ဆိုးဆိုတာဘယ်လိုမျိုးလဲမင်းလည်းမုတ်ဆိုးတရားမဟုတ်လားလေးမြလန်းနဲ့တည်းကိုကြည့်ုံနဲ့သိနိုင်တာပဲဟုတ်ပါတယ်မင်းတို့ကလေးမြလန်းနဲ့တားကောင်ကိုဖမ်းတဲ့မုတ်ဆိုးတွေငါတို့ကလေးမြလန်းနဲ့အသုံးပြုစရာမလိုဘူးမိစ္ဆာတွေကိုလိုက်ပြီးတော့နှိမ်နှင်းပေးနေတဲ့မုတ်ဆိုးတွေပဲပေါ့ကွာတကယ်ကိုအံ့ဩစရာပါပဲတထက်မိစ္ဆာတွေစရာဘာလို့ကျန်လို့လဲတချို့မိစ္ဆာတွေမှာအမြုတ်တွေရှိတယ်မိစ္ဆာတွေရဲ့ခန္ဓာကိုယ်ထဲမှာရှိလို့မိစ္ဆာအမြုတ်တေးလို့ခေါ်တယ်။အဲဒီအမြုတ်တေးရှိတဲ့မိစ္ဆာကတမန်မိစ္ဆာတွေနဲ့မတူတော့ဘူး။ကမာစိတ်တိတကူပို့ပြီးတော့ရှိရလေ။ဘလို့မျိုးလဲပါ။လူရောင်ဆောင်ပြီးလူရင်းနဲ့နေနိုင်တဲ့အစင်မျိုးပေါ့။မိစ္ဆာအမြုတ်တေးရှိနေတဲ့မိစ္ဆာတစ်ကောင်ကတမန်မိစ္ဆာပေါင်းများစွာထပ်ပို့ပြီးတော့အန္တရာယ်ရှိတယ်။သူ့ကိုဘလို့မှတက်ဖြတ်လို့မရနိုင်ဘူး။သူ့လက်ချက်ကြောင့်သာလူတွေတရိတ်ဆန်တွေအများကြီးတေးကြရတယ်။ဒါကြောင့်ငါတို့ကအမြုတ်တေးရှိတဲ့မိစ္ဆာတွေကိုရှာဖွေပြီးတော့လိုက်လံဖမ်းဆီးနေတာ။အဲ့ဒီအမြုတ်တွေရတော့ဘလို့အတုံးချမှာလေတခြားသိသိနဲ့ဆိုင်တဲ့အစီအရင်တွေမှာအတုံးချလို့ရတာပေါ့ကွာဒါလို့ဆိုရင်တော့အဘတို့ကိုကျွန်တော်တို့ရမှာဖြစ်ပြနေတဲ့အကြောင်းပြောပြအောင်မေးအဲ့လိုဆိုကနေမောင်ကထန်လုံးအိမ်မှာရောက်နေတဲ့မင်းကလေးကြောင့်ကိုပြောပြလိုက်လေတော့တယ်နေမောင်စကားဆုံးတဲ့ချိန်မှာမင်းပြောပုံရဆိုရင်တော့လူရောင်ဆောင်နေတဲ့မိစ္ဆာကောင်တစ်ကောင်ရောက်နေတယ်ပုံမေးဒါပေမဲ့လူရောင်ဆောင်တိုင်းလေအမြုတ်တွေရှိတဲ့မိစ္ဆာလူတော့ပြောလို့မရဘူးသူ့ကိုအသေးချာလေးလာကြည့်ပြီးတော့မှသိရတော့မှာပဲဒါဖြင့်ကျွန်တော်တို့ရွာမှာလူတွေမကြာခဏသေးနေတာသူ့လက်ချံဖြစ်နိုင်မလားနောက်ပိုင်းတည်တဲ့လူတွေတိုင်းအသက်နှလုံးတွေဆုပ်ယူခံကြရတာပဲလေလူတွေရဲ့အသက်နှလုံးတွေထုတ်ယူတာကတော့မိစ္ဆာတွေရဲ့လက်ချက်ဆိုတာသိကြပါတယ်ဒါပေမဲ့တခြားမိစ္ဆာတွေကလည်းဒီလိုပဲထုတ်ယူစားတောင်းလေးရှိကြတယ်ဥပမာတမန်သားတမန်ဝင်ပလေးနဲ့မကောင်းဆိုးရတွေပေါ့ကျွန်တော်ကတော့ရွာမှာရောက်နေတဲ့မိန်းကလေးကိုတိတ်ပြီးတော့မတင်ငါဘူးအဘတို့ရွာအောင်လိုက်ခဲ့ပြီးတော့အကဲခက်ကြည့်စေချင်တယ်ဒီလိုတိရမတော့လိုက်ခဲ့မှာပေါ့ဒါပေမဲ့တခုတော့ရှိရနော်ငါတို့မြေဖို့ကအဲ့ဒီဘက်တွေမရောက်ဘူးတော့အသေးကြွလည်းမရှိဘူးဒေးအတွက်စိတ်မပူပါနဲ့အဘတို့ရောက်လာရင်ကျွန်တော်အိမ်မှာတဲကုန်နေထိုင်ဖို့အကုန်စီစဉ်ပေးပါမယ်ကျေးဇူးတင်ပါတယ်ကွယ်ဒါပေမဲ့မင်းနဲ့အတူလိုက်ခဲ့လို့တော့ဖြစ်သေးဘူးအဲ့လိုလိုက်လာရင်တို့ရိမ့်မိသွားကြလိမ့်မယ်ဒီတော့နောက်မှအေးအေးစေစေလာခဲ့ပါမယ်ဟုတ်ကဲ့ကောင်းပါတယ်အဘတို့လာမယ်ဆိုရင်ကျွန်တော်အစင်းနဲ့ပြန်ထားပေးပါမယ်တထက်အဘနာမည်ကဘာတူလဲငါနာမည်ကဦးထိပ်ပါလို့ခေါ်တယ်ငါမြေမလီရဲ့နာမည်ကတော့ကေတရီတဲ့အဲဒီနောက်မှာတော့ဆေးမြင့်ဆေးဦးရှာဖွေရန်အတွက်အပြင်ကိုပြန်ထွက်ရန်ပြန်လေတော့တယ်။သွားတော့မလို့လား။မင်းကအမဲပြည့်ရုံတက်တက်ပဲတောင်ပေါ်တက်လာတာလား။အမဲပြည့်ရင်နဲ့ဆေးမြင့်ဆေးဦးတွေတွေ့ရင်လည်းယူသွားဖို့ပါပဲ။အထူးသဖြင့်တော့ကျွန်တော်တို့ရွာဘက်မှာမချစ်ဦးကအတော်လေးကိုဈေးကောင်းတယ်။ဒါကြောင့်အမဲလည်းပြည့်ရင်မချစ်ဦးလည်းရှာရင်းနေပေါ့။ဒါလို့ဆိုရင်တော့မင်းအတွက်အကူအညီတစ်ခုပေးရအောင်မယ်။ငါတို့မြေဖို့တောင်ပေါ်ကဆန်းလာတော့တောင်ကျောတနေရာမှာရော့တော့တွေအများကြီးတွေ့ခဲ့တယ်။ရော့တော့ဆိုတာဘာလဲရင်ရော့တော့ဆိုတာမင်းတို့မချင်းဦးလို့ခေါ်တဲ့ဆေးမြုံပြောတာဘယ်နေရာမှာတွေ့ခဲ့တာလဲပါကျွန်တော်ပြောပြပေးပါနေရာတော့မဝေးလာပါဘူးဒါပေမဲ့မင်းတယောက်တည်းသွားရှာရင်တော်တော်နဲ့တွေ့နိုင်မယ်လို့မထင်ဘူးကေသရီသူတို့နေရာလိုက်ပြပေးလိုက်ပါငါတို့ဒီမှာပဲပရိစိန်နဲ့စောင့်နေမယ်အဲ့လိုပြောတဲ့အတွက်ကေသရီဆိုတဲ့မိန်းကလေးကလိုက်ပို့ပေးရန်ပြန်လေတော့တယ်သူတို့နှစ်ယောက်စကားတပြောပြောနဲ့ရှောက်လာရာတောင်ကျောဘက်မှာရှိတဲ့ဝေယုံတော်တစ်ခုကိုရောက်လာပြီဒီဝေယုံတော်ကြီးကြော်ပြီးပြီဆိုရင်တောင်ကျောနှစ်ခုကြောင်ရောက်လိမ့်မယ်အဲ့ဒီနေရာမှာနင်တို့လိုချင်တဲ့ဆေးပင်တွေအများကြီးရှိရလေအဲ့ဒီဘက်မှာလူတို့ရောက်ပေါက်တိတ်မရှိပြီမယ်အန်ဒီရီရောရှိနိုင်နေဘလို့အန်ဒီရီမျိုးလဲနင်းတောင်ဝင်ပလူတွေရှိတယ်နင်ကကြောက်နေလို့လားဟမ်မကြောက်ပါဘူးနင်ပါနေသားပဲနင့်ကိုမေးအောင်မယ်နင်တို့မြေဖိုးကမိစ္ဆာတွေလိုက်ရှာနေကြတာဆိုတော့မိစ္ဆာတွေနဲ့တွေ့ရင်ရောသိနိုင်မလားသိနိုင်နေဘလို့နင်းနဲ့သိနိုင်တာလဲအများကြီးရှိတာပေါ့နင်ဒီတောင်ဆွဲထုတ်ကြည့်ပါလားအဲ့လိုပြောကခါမထိုးထားတဲ့ဓာတ်ကိုထုတ်ပေးရတဲ့အတွက်အလန့်ယူလိုက်တယ်။ဓာတ်ကိုတအိမ်ကနေချုပ်ကြည့်ပါလား။အဲ့လိုပြောတဲ့အတွက်ဓာတ်ကိုဆွဲချုပ်ကြည့်တယ်မရဘူး။အကြိမ်ကြိမ်စူးစမ်းကြည့်တယ်နည်းနည်းမှမလုပ်ဘူး။ဘလို့ကြောင့်ချုပ်မရတာလဲခလုတ်ရှိနေလို့လား။ခလုတ်မရှိပါဘူး။ဒါပေမဲ့ तू ကဒီတိုင်းဆိုရင်ချုပ်မရဘူး။ကိုနောက်မိစ္ဆာတကောင်ကောင်ကတ်လိုက်ရင်တော့အယောင်ပြောင်းသွားတတ်တယ်။အဲ့ဒီချိန်ကျမှချုပ်လို့ရတာလေ။ဒေတာကဘယ်နေရာမှာတုံးတာလဲ။မိစ္ဆာရင်နဲ့တွေ့တဲ့အခါမှာတုံးလို့ရတယ်။တချို့မိစ္ဆာတွေကတမန်လက်နက်တွေနဲ့တိုက်ခိုက်လို့မရဘူး။မ
ไม่ใช่เรื่องไหนเนี่ยเดี๋ยวเราทำอยู่ในใจใครมาตีด่านี่มองอ่ะท้าวเตช่างจีรีรอเลยเดี๋ยวเราเนี่ยจะนิยายเอาใจเข้ามาท้าเย่มูลายังมาช่วยอุยามเช็ดต่อเลยคู่เข้ามาตัวนิยายในใจในบีท้าเปลี่ยนเอสมาริกาทารีมาเลยยังละลาบอยู่จะมีอุปยังนี่ด่าจีจอนี่มาไม่ใช่เลยตีท้าจะนิยายเอาจ้ะวิญญาณจ้ะมาลู่ต้องยาวชนะเลยอุกามาสตาบีจะกูรู้เอเวเมรีชงทารีท้าหลังหลังเนี่ยดูใกล้ทารี ไอ้เรื่องยาก็ตัวนี้ยาตัวเมลเลมบ่มาไปแย่ทางนี้แล้วป้าจังอารมณ์ตัวเมลเลมาตั้งสินี่อะไรใช่ไหมใช่เนี่ยอารมณ์ไปไหนไปที่ไปเนี่ยกูไปถึงมาเอาเงินมาแค่หมูเว้นเนี่ยตัวเดียวตัดพี่มาไปที่นี่อารมณ์ยากแค่แต่ทายนี่อะไรมาเหรอปู่ถ้าจังไปถึงมาสู้ตัวกันสิเดงารู้ละร้านนี่โน้ยยังพี่บุ๋มบ่ปู่เส้นเนี่ยเสียหุ่นชอบไปบุ๋มละร้านที่โดนแล้วเพ่ไปเว้นกูไปไหนหมูงารู้เจ้านายโน้ยเจ้าเว้นพี่รอ ไอ้ลูกพี่ก้าถ้าหลานเลนดูไอ้ต้องพี่ก้าได้ใครจ้างเลยรอเลยทะเลเนี่ยไม่สั่งเรียกทับยี่ตัวจ้าเลยไอ้น้ามารอเนี่ยเอาตาว่ารอด้วยมาเปลี่ยนหัวทรัคเลยน้าทัดดอแอนดี้เรนเน่มาด้วยจ้ารอไปว่ารอด้วยมาโลเนก้าเชเกอร์เรนพอนี่เลยต้องจ้าทุกคนเชียร์เนี่ยยาวตัวเลยทีนี้ก้าเน้นทางเว็บบริษัทลูกไปถึงมาบอลลังเว็บเนี่ยไปทั้งเกลือเยสโซมิลายเลยยังเล่มเชียร์บ่าวยังมาไปเลยไอ้เรนี่มา ในยาวตาชาวนายาต้องจ้าไปกูยาวเด็กขามารู้อันนี้กูต้องยาเด็กแค่ดาวเป็นอู้กูต้องยาเด็กมาเชื่อเป็นอายุกูอัตมพิวานีชีวิตจะมีสวากูตัวอย่างเลยรอเลยที่เกี่ยงไอ้หนูตัวอย่างจะมานิมานุดีตากันในตัวการู้เชื่อหน้าตาที่คู่กูชอบไปตัวอย่างที่เกี่ยวตัววันตาสยามเป็นเพียบไปรอเลยอาจจะงั้นยาวไว้เชิงกูจะลองลากันไปไม่สั่งเรื่องจะนี่เดียวยาเชียวตาในอพยพมาทั้งวันไป ไม่มีรู้เองหรือด้วยมาตาในใจด้วยแต่นั่นเองเดียวเราได้เสียเงินแต่เลี้ยงชีวิตเราเองเอริทำอยู่มาเอ็มพี่พี่นายที่ดูที่ยาวดอชินีเลยมาหูยาตาพี่ไปเลยมาหูยากะสามพ่อเดนียามาตัดเชนเลยจะเอเอเนี่ยที่ยาวแทนสันทางนี้แล้วเอริเนียก็เชอรี่ยาวลายเชอรี่ก็มีน้องมาหูยากะสันทางจริงอยู่แย่สันยาอย่างแบบนี้เชอรี่ก็มันนี่มวยมาเว้นไทยเนาะตัวมาตัดเชอรี่ไปรับยงยาลายเดงาเองบอกว่าจริงเลย เนี่ยจีอาร์สั่งเลยมาพูดได้ปุ๊บสั่งเลยมาพิจารณาไปเนี่ยสั่งผิวเรียบเช่นหลังบอลลูนเรื่องนี้เลยงานนี้งานไหนไปเล่าได้ปะงานมาเลยสั่งผิวยาวเล่าเต็มที่เป็นยาจีชีเลยอดีกากะสั่งผิวเช่นหลังบุ๋มมาพูดละเนี่ยบอลลูนเล่าได้เลยเนี่ยจีอาร์งานเอาแต่เชิงลงสั่งจีนี่มองยาเลยเนี่ยใส่เทมะงานไม่สั่งเล่าเทนี่มาละเข้าใจเนี่ยไม่สั่งมาละไม่สั่งส่วนตัวรุ่มยาลงจีนตีไหนเนี่ยงานยาลงจีบาละ ไอ้ลูกพี่มีลงเจนสั่งจีเรชัยมาเชอรี่มาตะโกนลงเจนสั่งให้ดูที่เกิดตัวพี่ตัวบีมาเล่าหน่อยหน่อยบีเอริชัยมามาหูยายเล็ดพะกะตัวมามีหน้าหนิวยาวหลายด้วยจีลายาเจ้าเสียเก่าเนี่ยมีเงินงูจุยารีแต่แม่เลี้ยงมือเขาโดนเนี่ยเจ้าเสียเก่าเนี่ยตัดวายเลี้ยงมือพี่เนี่ยบีเชลียาเนี่ยเลือดเต็มจุยาเนี่ยหน้าหนิน่ามาเวนี่แล้วคู่เนี่ยงานนี้ตั้งหลายเนี่ยประตูมาตีมามาผู้ถ้าเป็นแม่งามาตาเป้า ที่เจ้าหนี้เนี่ยเอาใจเนี่ยแต่ชาติอยู่มาเปลี่ยวยาวเปลี่ยวอะไรเนี่ยเนี่ยป่าวเวนแต่เองแล้วก็ตับยังไม่เนี่ยเอาคดีปีมละปีอัตชนะกวนปีไม่มาปีอัคุชเจนตับยังไม่เปลี่ยวยังส่วนยังเลือดเจ้าหนี้เลยเป็นอยู่ยาวหลายด้วยเจ้าเจ้าแล้วเนี่ยกางเงียบยาวหลายเดย์เอริชัยมามาหูยากะแล้วก็เปลี่ยวตัวละขนาดจ้ารอไม่กลิ่นยาและดุยเกตุเปลี่ยนเพียตัวเลยเชอรี่เล็บเปิ้ลมาได้เปลี่ยนเลยเราชาลุยาลาบีเอริขาจะมามาหูยากะ งาเที่ยวเทศน์นี้มีอาชีพอย่างเป็นโลกตะเลสุระนี่หอบยาเมย์ฉลูเปียวปีเมาส์สองเรื่องสบายเรื่อยเลี้ยนเด็กชายมาลายาเลี้ยบุญมวยตะเกตุเลี้ยตัวปีอาการเด็กชายสันเด็กชายเพียตัวลีดอเลยอาคุเจงอาซาปีอ่ะที่เจ้าหนี้ไม่ทลายปีอ่ะตะเกลือปีทลายกระดิ่งมาดีเว็บยอมีเนาะเนี่ยป่าวเวนตะเองลงหูชัดเจนหูตับยาเมย์ไอ้หนูเปียวเลยด้วยเชอรี่เลยเจ้าเจ้าลันลันเนี่ยเองไปกบยาลาเกลีดอเลย มาหูยาเราตู้เลิกก็ได้เอเอเซเซสลับนี่ลีดอเลยเชอรี่ที่มาหูยาพอมามาเจอเนี่ยตัวเลยเอเอเป็นนิทานยาเลยตอนนี้มาเราชวนลูจีอุทานพงเชนี่เดเอ็นชี่อาชาวเวนดึงเอาชวนตุยาตาจารมยาสุยงยาสิลาบีปลุกพี่หลานจาราเลยงารู้ยามานี่ละเนี่ยบางตัวจากเกบีงารู้ผัวมีบารีและทักเรียเวจะข้ามาจะลบพี่มิวเนี่ยมาจงเกียวอะคู่บารีพี่เนี่ยรู้เลยชวนมาลูเรียที่เอาไปที่อัตตะแค่นี้เลย อัตตะแข่งยาเลยลูเรียเลยเชียงโอ้ควยปีรอแต่ในเรื่องนี้เท่าอยู่แค่นี้เลยชวนลูจีนี่เนี่ยที่แข่งกับอเมียนซ่งพอเท่าปีบ่าเมนูเปียวลูยูยาเวรีนับผู้สอบเวรีแล้วงาลูปีกันเลยมาพูดละอะคู่สับเชนี่สุรเมนูอับลูเชนี่ลูเลย
เจ้าตัวใหญ่มาไม่ใส่ยาหนีเลยไม่ใส่อันยังเจ้าชาบอยู่ตบยามาบ่ไปรู้ชามาเลยชามาในใจลูกเฮาหนีไปไหนเจ้าเนี่ยลูกเซนตุยามาไปเอ็มรู้เซนนี่เดี๋ยวมาไม่ใส่ประตูเลสระยึดทัวมาบ่เจ้าตัวเราอยากรู้ใจมาอย่างนี้ไม่มาไม่ติงเอาตัวยังลาบอยู่มาชามาลูกเรียกตีพี่ชายเราไปเลยไม่รู้ตัวเราไม่ใส่ลมโซ่ใส่ชาบานี่ตัวงาโกรันคนละเรียกยูยูตาตาไม่มาเดียวตัวเราอยากจะไปอยู่เลยจะกู้กู้พี่ชายงาเสียนี่แค่มาไม่ ท่านลุงยังจะการจ้ารออุดรพงษ์เชมีแอนออตวันลีโรเลยเมนูเที่ยงจะยังในใจสุราเลงาตีบารีชาลูจีรีพี่เด็กอารมณ์มาเลยที่กิจสันเนปตะปิโรตั้งเวชีดีที่รออารมณ์เปลือยลงอย่างกำเลยสุราวันปิโรเซนซาปิจาบาขมยารูปโยดลูเสียเสียขอบีในเนปัวเลยมันเลยบ่าวแต่เธอไม่สารียาลูยาวสามีในนายเนทีก็มาเสียที่ชีโรแต่แม่สารีมาด้านไหนมูแต่เพียงเปลือยลงมาเลยขมยารูเทนเกลูดีวารีมาไม่สารกางยังในสุราแม่มาเลย เมื่อตีตลาดตีเห็นเปล่าวะประตูเลยไปมาเลยจะนอนเลสียเดียวมาเฮาลีรอประตูเลยไปมาเลยรอเตเตชะจามาตีอยู่ถ้าเพียงไปได้เราจำเลยใช่ปะปู่วานเอ๋มาจากเงินที่ว่าวไม่สานในเนปีนันเนตุรียาวดอมาวะเอริกาใจเนาะอภิเดกุปอลามาพออารมณ์เปลี่ยนตอนเรามาทันเรางะนิมังหูคอมีเดนิมังไม่เปล่าละแม่เมล่าเปล่ามีอะไรโหไม่สานในเนตุรียาวลามิสระตะเกเบล่ะไม่เอาประตูตีอะไร งาตามมอตอนเราตุยกีระงาเดียวเทนเน่ดาวมันเปลี่ยนเนตุยโรตรุยังลาบีโรกุญีปีตัวจาระมาจากเงินตรุงเอาอย่าอย่างงารุยอย่างยาวนาลีเมทัดทัดตรุอาตีว่าปลาเล็กจะมาเลยตรุว่าไม่สารอยู่ชาพุยปีโรในเนนี่เดไม่สารมุสุรีเบตีว่ามาเจ้าเสียกันในไม่สารเขายาวนี่เดไอ้ลูกเทนจะลุทเทมาเอตรุลาจามาเลยไม่เอาตีว่ามาไม่สารเชียนี่ลุทเทนี่เอมาละเชียนเชียนพี่วัย งาคนละเอกกำมาเลยไม่สั่งรถเทนี่มาเข้าละเข้ามาเข้าตรงงาเราไปตีมาเลยตรุยังลามาแบบพี่ตีมาปอเมื่อเดียวดีมาตรีบยานในนี้ปอกว่าถ้าเว็บย่อไปนี่มางาเปลี่ยนตัวลีโดเลยจะยังมารออุทานพงษ์เชงเองอูสมองแทนกูรันยังลาลีโดเลยสมองแทนเป็นลูกกิ๊กสาวชิลูยังลาลีเจ้าหน้าจะชาจังมอผู้อากูจะลองเจ้าตัวยามาไม่สั่งตะลุตีจานให้ตัวเรียนไม่ได้รู้ชาตุยาตาลีเปียวของยาสวยไม่สั่งที่เป็นยานลาลีลูกเปียวเลยปตุเรียเปียวอะไรเนี่ยตัวเรียชีเดลูต้า อาจารย์เราเท่าอยู่บีที่แม่อยู่เปลี่ยนพี่ตัวให้ลูกเปลี่ยนดีว่ามาเลยไม่สั่งจะลูกตีได้ตัวเรื่องนี้อาบีงานรับลูกตีมาเลยขมย่าจะเข้มตียาละมาตีเจ้าสาวนี่ยาละแม่ภาษาก็เปลี่ยนเลยเจ้าจะก็เชื่อเชื่อเลยเว้ขมย่าไม่สั่งมาเอ็มเอาข้อเดินหาบีมาตีเจ้าสาวนี่ยามละประตูเปลี่ยนเลยขมย่าเอ็มมาอย่างนี้เลยขมย่ารู้ลูกเทนี่ยามละ เอร่าลูดิโอแต่แต่เราเท่าซานี่ยังไม่สามารถยาตีเอล่ะไม่เอาประตูเปล่าเลยแต่ชาตูเปล่าเนาะเจ้ายังมามาปูอากูแต่ชาตูเปล่ามาปูยังเนี่ยตุยกี้อะไรเจ้าจะไม่เชื่อเปลี่ยนเปล่าเปล่าอะไรตีเอล่ะจนเราเชื่อยาวยาสิจอยมาเจ้าขยันเนี่ยไม่เคยเดียวกูเอ็งกูขอลาเกล้าแม่มาเลยแต่พี่แม่เอริเมกเลียตูเทนิดลูไม่สามารถเบาตัวเอริเมกเลียจะนอนพอมาแต่พัฒน์อัตเทนเว็บเปล่าเปล่านี่ละงาตมียามาเข้าดาวไปรอมาเลยยาวิมเปล่าเดาปู เมื่อตอนเรียกคนละเมื่อกลิ้วถ้าฉันเอาจีจี้เอาตัวโฮตีแม่เนี่ยจะเทมาเชนี่เดียร์ยังลิติมาเว่เดียวกันเดียร์มาเดียพังคนละลูดีเนบักกูยังลาละเดียวดีเลทยานี่มึงกูดีเลทยาวเดชิมาจันนรูพูนี่ดูลูกเกล้าเกล้าตัวดาขมยารูเทนโลไม่สาบเชนี่ตัวดูข้าปีนี่ตัวเดียวได้ใครตัดเชียบมาปะเชอรี่ยังเลจันนอปมาแต่พัฒน์เทนเวนี่ยาวะตัวไม่สาดกำเขาบุษราจันนอตีบาร์เลยสมองเดามาแต่ไม่เพื่อตัวเชอรี่เปียวเปียลูดาตีกี้ยาโตเล่ อันนี้เทนโลไม่สาดยังมาเข้าบ้านลีซาโลแต่เนี่ยเว้นไม่ได้ด่าจากพามาทำเบี้ยวเราไปเนี่ยเปียโนลาเนี่ยงูเปียวเด็กขามารอแต่มีเพื่อถูกคอวิดเตะชาจามีจีเดเชอรี่เนี่ยเบี้ยวเรื่องเมกเลียไม่สามารถสุรายอเตะใจละเข้าบ้านไปเย่จะมาเตะชาเช้าด้วยกี่อาวะตัวอับดุมว่าเบี้ยวเอาลูกมาทาร์เอจะเกลือเบี้ยวเย่จะมารู้จะเตะมีตาสุลงแต่เปียไม่รู้เบี้ยวเร่แต่หลังเล็กจำในสมานี้ ยาไรแต่ไม่ใช่โน้ตสองการไปทำเองแต่เนี่ยจะทำแล้วไงเอริเมกลีอดอลลี่กาเกย์เป็นยังไงแต่ดูยานี่จะไปเทนเองตัวเราไม่เข้าเป้าจะมาประมาณตั้งสามพันเป้าหรือเปล่าเว้ยจะไปเมย์จะเล่นเชอรี่เอ็ดเปียวตัวเซียมาจะส่งเดียวกันโนเรดแบบยานโนลาลีเลยมาหูยาเว็บเชอรี่ง่ายยาวจังไม่ยาวยาวจันซีเกเรไม่สามารถอะคูปาลาเล่าได้เลยเนี่ยไปทำอะไรกันได้ไหมลีไปทำอะไรกันได้ยังไงเนี่ยตะโกยูบาสโลง่ายลายอยู่ละ
ngay ở tên lồng thâu yếu biểu xám lồng hậu là ngay ở này mà nên xa bộ tên lồng xí đầu hả bà lô chăng lì thà lâu ngà ngà chết lâu yếu thà lì ngay ở trà bế ngay ở này ở tên lồng này ở tù lòng yào dù kê bí đô mà rộ ngay ở này ở tên lồng bè xí đô hà lì này ở ngà ổ tập bù là làm là ta lại lì ngà bà mà ở tất xe này lì bù xê tòa gà yào nìa bế này lô lê bà mà mà thu đô ngà là ra nì ổ tập bù bà bế thà bì mẹ khu rô mà tà tì ưu trí đánh thái nên bà bà tì đánh bù bì rò khán giá nìa bà mê hốc đềm là nìa mê xa xô rò khán giá đất đẹp ở tên lông yêu bè xì bà mê lê nìa ở tên lông ngủ xa bù bè xì gù nì rò khán giá bù bè mà tì bà rò mê lê ở tên lông xì đề lưu yê khán giá chà rìa tì đánh thật xù rì thà chào nì ngào tà khá lê tà tòa hẹn cao lì mê mà tà tò vù nèo trí đánh thái gây yên tà bì mì khán giá bì tì mà bì trí rò tì ghê bì rò anh lù bì gà bà rèn bà gà nì ao gù khôn xì tòa lì rò rì Every karma, a net many money yama, a tiny sounds in it, don't yoga, niyama talai de, nima udebane get the riddle don't yaw. Do me like them last yai. Ara tanaru yama, talon in my yammy and mesa mabe. Tabi me, do tatem palo pieteu, do now as we barish the day, the carri and nipia totten ima gaysa ima. Don't yawda, nidore ma, cuttle do shall not get out lidore. ဒီပြပြတွေမဖြစ်ခင်ကလေးကဦးဒေးပါတို့မြေဖို့မှာဗန်နန်းတွေရွာမှာနေမောင်တို့အင်ကိုမင်းများစုံစမ်းပြီးရောင်းလာခဲ့ကြတဲ့နာဖြစ်ပေတယ်။အဲနောက်မှာတော့တုံယောက်သားလက်နက်တွေတမားရဲ့ယူဆောင်ပြီးကုပါရွာကိုသွားကြတယ်။ချယ်ရီယာလည်းပထမတော့တူကြောင်တွေ့ခဲ့ရတဲ့အကြောင်းအရာတွေကိုပြောကြတော့လေမိစ္ဆာနေနေရရောင်းလာတဲ့အခါကျမှအကြောင်းဆုံးပြောပြခဲ့တာ။အဲရီယာနေပြန်တော့ဦးဒေးပါကဒီတိုင်းဆိုရင်ဒ
ye lu dia guro, beni ne ma ashen ta ma mo bu, ta ma be, chanaru sang zi ni jara gang li me. Nya chen yao do te ri ni de engo, mei sa yao la rao miya li de, bian tra dwa rao miya ro ma, bian za zi ma, la ma sang biyo a dai kai ya zin pi li de. Eng lu dai kai ye ma ge tari ma, den ya ya re dwa, ni ma nu engo bian ko la ge ya de. Den ya ya la re du go, ne mi ya be, lu li di mi shi yao gu ni lu gai bi de. Nganya ma le, amaru yao la rao ma be, a do liu bi me ni bi. Hello, tuan apa tahu mama ye? Cuma ruang aku lu kuni biasa kuni yang lawe wanita ni apa? Nabi aku alam mata di de. Tuan belum mata lu le. Kau mati yang lu tu boleh tahu biar biasa biar melu mata le. Acheh ngah nyah acheh pih pih de. Eri acheh ni mau ne udai baru apa yang mula tivi. Eri kai ma, amau ye tema lu tuan yau terlar de. Mesa ni ne taka, kau baru tuan ni mau ruah yau tuan bi. Lu tuan yau kau wenya tak kai deka, tidi yau biar biar mula tak kai nai bi. Palule soy no, lemma ya thare tanya ga, akimati tiri drajang na pshate. Eri kai ma, neme shire niya baka ni, su su wang otan dacha jalai de dwa, lezi lai do, meisa niya ga, neme gu, amao dringu suyko dwarang lemme ne dwa, eri niya dwa, akunyi bilu dole, akunyi ga miya robi. Tapie bine neme otan ga uidwari. Enlu otan jare dwa, uban shene pangwen jama luri, douda lena dwi ne yang lari, tabi me mami robi. Luri tuan lari ka, kita riku teji meji tak kini dia mesra li, cepi tuan li dia. Bapa tuan li, mesra li yang lari biar nemu pangkau tuan jabi. Doka wabi, telu soino amyalai jama pih mabo. Telu lai tuan alang doka tuan li me, abah ni mau nubi yang lari ma, lu subi lai shay bukang li me. Nyalah bayau do ni mau ne udai baru bi yang lari jaya, eri tangu ti dia kamaro, nyaswa sebu tuan jari. Belu lom yang kau leba. เดี๋ยวเช้าเลยตอนเลยป้ามาทุเรามันไม่เที่ยวมันเลยน้องมาเว่สมองท่านุยาวลาเรามาเสียใจในเราใจปุ๊กเอาไม่ทันเลยอาบ้าก้าวตัวตาเสียใจมาจะนอนจะมาลีรอดูใครเอาไปทำไมเอรีน่าสองทีงไม่เอาป้าเว่ลุงเอลุยเอจะชกกับเขาไปรอเอรีนี่อาจจะไว้กูไล่หลังชาวพิทองเลยสานาเรามาไม่ดูยาเรามาเล่นชอบไปรอเปลี่ยนเล่นลาจากลีรอเลยเช้าเงาเช้าเทียบไปเลยมาหุยานี่เด็กแข็งปากันดีนิ้วตาลุลูจ่าเรื่องฉันลงเอรีแค่เชียวตอนลีเลย เชอรี่ไม่ชอบอะไรนะไปมาฉันลงอ่ะมาหุยานี่เป็นอดุนียาแล้วมาเที่ยวดีตอนเลยเลยไม่อยากพูดกับยังในวิพีไปเลยเนี่ยป้าพี่ลงเลยมาหุยานี่มาเก้าพี่นี่ละฮึเนี่ยพี่นี่ยังไงงาสีตัวอะไรไหมเนี่ยมาเก้าพี่นี่ยังเอาป้าจังมาพี่ละเลยกูเลยลงมีอะไรรู้จะมาด้วยเนี่ยลูกชายมาสู่ลงมาพี่ละวะไปหุบบ้ามเลยที่มาไม่เอาพี่สู่ไปเมื่อตัวงาเดียวไปสุดาไปพี่มาบ่น้าพี่ไม่เนี่ยงานี่แต่เซนุยมาหุดูละ ถ้าเชอรี่ยาป้าเจ้าดีงูพยายามล้านรัวเลยจะมาเยี่ยมลูกพยายามล้านรัวมาหูละ
ตัวพี่มาเลยเนาะก็เลยล้มเลยตัวข่อยมาบ่แต่แกร้องมาลาเราสวยเนาะเลยตัวตัวบ่บ่เอ้ยลูกสวยเองก็จะมาไม่อยากเที่ยวเพียงในละแคมป์ปีมาละตัวมาเลยเนาะไม่เอาไปไม่อยากเพียร์ท่ามาบ่บาลูเลยแม่ละมาอนาคตลูกละพี่งาจีเป้ไหมนี่ว่าสิ่งกูยังเต็มมีอาบ่าวมาหูยากะเอาไว้เนี่ยพี่ดาวตัวเลยถ้าลงอ่ะสวยยังไงเนี่ยเอาไว้กูเพจียาละมามาเดียวดูดวงเลยเลย อนามาโมเป้ท่าเดียบเป้ที่เดียบมีว่าแต่ยังใครในยานเดียบมีเป้ไปรูปเช่นอะไรงั้นออกมาได้เปรียบยาวะที่เดียบไปรูปยากเกินอะไรอากูตามมาแต่ตัวนี้จะมาเล่นเอเนมานี่จะลาเน่เอพี่อุทัตตัวกินละชอบเปลี่ยนไปยาวตัวรูดูสุดในตัวเป้แต่ว่าจะมาไม่สั่งรูสวยเป้จะให้เขาลดที่มีตัวในเดียบะแต่ว่าล้วงไม่เอาไม่สั่งลดที่ในจาระพาไปพี่เป้ไม่ได้เนี่ยเปลี่ยนมาทัดเต็มหูอากูว่า จะมาไม่สั่งเราไม่ใช่มูลาแม่ไม่สั่งเราก็พี่เนี่ยมางาชนะมาเลยถ้าพี่อากูพี่ตัวลูกจะมาเอาเลือดทับอยู่ไม่อยากพี่เนี่ยทารอนอ๋อแล้วลองใส่เราแล้วลูกไม่อยากเดียวเชอรี่ยังงาว่าป้องจะเอาสูบอยู่กว่าเรามาแม่เนี่ยเลือดทะลุยามะอากูเราตู้ชินีที่เราไม่อยากเดียวเอ้ยลูกพี่อะไรอ่ะมาหูยามะใส่เปลี่ยนแล้วเปลี่ยนมูยามิวพี่ตัวลีรอเลยน่าจะในมารอช่วยลูกเจ้าอุตส่าห์พ่อเชนี่เองอ๋อลูกเรียนยังไงปนันที่มาตัวยาตาลีเป้ กูบ้าอยู่มาอยู่ลูเจสมองถนอมพอดีเลยปาลีเดขมย่าให้มาอย่างนี้ไม่สามารถจะดูแลเธอปะจะดูขอตัวไหมขมย่ารู้ตัวตัวกางเกงเป็นนี่แต่ย่ารู้ลูดีวิดีเอาวิดีเอาแต่สานิมาเว้แต่แกรู้เอซีซีแล้วไม่เคยเนาะพี่แดนนี่เนี่ยย่าขอตัวมาตัวไม่สั่งลูกไปจากเบี้ยวในนั่นเลยเจ้าตัวไม่กูรันยังมีด้วยนี่ย่าเราขมย่ารู้ตีใจเดียวละที่มามันดีวิ่งเอาลงในลูหูย่ามาลานี่เราโย่ขมย่ารู้ตีใจละถ้าตีพี่ย่ามาสวยเนาะ ขมยารู้อยู่ลูรีเว็บเปียบยาวาเลยไหมอันนี้กามาอุดัยบากะเจ้ากาไม่สารอยู่ไรแหล่งเลยเนี่ยนี่ตัวเดียวพี่บาร์เองขมยารู้เอ็มายาวนี่ยังไม่กลียาไม่สารเดียวถ้าเจ้าเจ้าตัวตัวคณะขอตัวไปรอเซซี่กวนปีบาแต่แกรู้ตัวฮะไม่สารที่ยังเฮาวุ้ยส่วนเปียบบูปีเมย์ยารู้งาจะนรู้เองก็ไม่สารอยู่ยาวลาไปรอจะนอนยามาเลยเนี่ยมีอยู่พังขอตัวเลยที่มายาวนี่ยังไม่สามารถเนี่ยจะนอนยามาเลยด้วยแรงดูได้แค่จ่าดีเลยแต่ยังใครเนี่ยตั
ပြောရဲခါမှာထန်လုံးလေးအကာအကွယ်မပေးနိုင်တော့ဘူးဘာလို့လဲဆိုရင်တော့မဟုတ်ရရဲ့လမ်းမောင်းတစ်ဖက်မှာဓာတရာတစ်ချက်ရထားရာသူကိုယ်တိုင်စိတ်ထက်ပေးခဲ့တဲ့အတွက်ကြောင့်သာပဲနောက်ဆုံးမှာတော့မတတ်တာတော့ပဲနောက်ခန်းနေမှာပုံနေတယ်မဟုတ်ရောက်ခေါ်ပေးတယ်မဟုတ်ရတော့အဝတ်တစ်ထည်ကိုချုံပြီးသူတို့ခေါ်ရောက်လိုက်လာတယ်ကြောင်ရုံနေတဲ့အမူအရာနဲ့ငိုကြွေးနေတယ်တနာစားဝယ်ပြောဆိ
Tu lah mama dah yang masih dahulu. Tuah masa amu deh sih deh masa amu be. Dah yang sih ni le kau jauh tahu yang le. Di lo, jauh tu, kau ni yang lah kopi jauh sesi me. Mahu yang jauh kurang biar bobi me. Ain lo biar leka tahu le, bapa wan biar lo be. Biar kau ni lo tahu ngah, ni mau sih ni awal tahu biar. Ni mau, mana malih dua ngah sih me kau mau. Ajaran kita sih ngah le biar bah, ngah kau ni biar me. Jauh tu mana gua. แล้วเราจะรอแม่เชยเนี่ยตัวด้วยตัวเนี่ยตัวเต็มจังเลยอ่ะไม่เอาเลยด้วยใจฉันนี่เลยอีบ้ากว่างาตัวนี้เนี่ยเสียงเลยตัวไหนบ้างไหมตัวเมียเนาะเชยริกาใช้เจตเงินเงินจุ๊กอ่ะจะเอาส่งเงินเปล่าเปล่าเลยหรอเลยจะลงเนี่ยนิมาวเนี่ยคิดจะรีดเนี่ยเอาตาพักหายตอนนี้สักการ์เปล่าเลยเนี่ยเนี่ยมาเลยคุณลูกเด็กใครอย่างนี้อ่ะงาตาเหมือนไม่เก่ามาอูงาชินี่ตาเนี่ยตัวอากาศเหมือนเป็นนั่งเกี่ยวที่ดวงอะไรก็เสียงไม่เก่ามาอู
ตาจ้ะนี่แหละมาแต่ยาตาตาตัวไปละอาจารย์ตาตาตัวไปไม่สามีเดียบีเองอ๋อเนโนที่ว่าตัวจ้ามาละดาวเราอพูดบ่บ่เนโนจะทำตัวไปเนี่ยที่ว่ามาไม่เนี่ยจะกลับมาไปเนาะพะจังเลยเนโนมีผู้ชื่อว่าอากุยาบ่ไม่สามีลาไปเราเนาเชดเลยกลับไปเป็นลูกยาบ่ตาไปละตาจ้าเจ้าหนี้เลยสิดีบ่ตาไปมันเปลี่ยวบ่บ่พะลุเลยเปลี่ยวไปมาที่ว่าถ้าตัวจ้าเองจะกลับไปเดียวไม่เป็นหนี้มาไม่ลง นี่แม่สุยเนาะเปลี่ยวมาละนี่บุษย์กูชินิลูละนี่เต้นี่ยามาปอบลูสกามิวแม่เปลี่ยวเป็นมาไม่ตีดีดาแต่ช้าเราไม่เบาอันนี้เราตุยสักเรียตพอจะเนตันิลูนี่ด่าสกามเปลี่ยวเจนิดาเนี่ยสกาวอัดโตตายวันเปลี่ยวมาเปลี่ยวเราเนี่ยเปลี่ยวเจเนจังวะอัดโตโซโซกเรียงาเซนีบีดาบลูเจ้าเนี่ยยิ้มนี่อะไร
เนี่ยมึงอยากเจอตีนายไหมลิเนี่ยภาษาตาคุมาเปียวไปไหมเนี่ยเราเนี่ยเช่าจ้างใจจ้างเปียวเนี่ยจ้างลาบ่งั้นเดี๋ยวเราเนี่ยตีบีสุรเนี่ยเดี๋ยวเราเลี้ยงงั้นก็แล้วกันไหนเนี่ยยี่เช่นวิชิบารีใจตัวร่างเลยก้าวเนี่ยถ้าจะอภูอักขันไปเนาะงั้นเนี่ยเราแข่งไปไหนมาเลยที่จะก้าวจ้าร่างงานวันตาบารีใกล้สั่งเลยอีตามาไปอภูอักขันตามเรื่องเนี่ยเราทับไปไหม ไอ้หนูพี่นี่เจ๊เนี่ยน่าไปเชิงอยู่ยาวดอเอาไว้เมื่อจีบีชงทายลูดูสุยาวนาบีได้แค่จังลีดอเลยเมนูลูดียาวงารุเลทมาชินีเลยคู่ใจดีอัตชันเลยดีเลยตัวเป็นมาเลยงารุนี่เด็กกูเรียนมาชีเลยงารุลูกพี่นี่เมนูลูกพี่นี่เมนูนี่เด็กกูเป็นมาเลยมาลีคู่ดาวน์นั้นสมาชีเลยไม่สากูลากเกงารุเอริมาชีเลยเมนูไหนงารุลูดบาร์เรคคนากเกงถ้าลูกมาไม่เห็นเนาะแพนทายลูดตะปลายเม ไอ้หนูพี่อ่ะบีอามาอุดรงูวิญญาณพี่กวยตอนลีดอเลยนี่มาโนตัวกันเนาะเต้นลงซาตะคุยยากเกบีมาหูยากเอาแผ่นสีทาที่มาง่ายแค่ชินีบีตัวมาด้วยยีเน่ตัดติริตาไปตอนเลยมาสามตาเพนีเดถ้าจะง่ายแค่ใจข้ามามูลาซาติโอตะเพียบีเปียนโบราโรเลยอตาอีมาสูบยีเจมิชิโรเวจันดันเนอตาอีมิโอพิลาบีจุดเนี่ยตัดติริเลมสาวตัวบ้าเจ้าตะลุพิจารณาเลยเสียอี ตัวลุยยองสัมภาระไม่สาบเอตัดที่จุลุเปสตาบามเลยอตาซาเรตตะวาริยาตัดที่ซาลิมิชิวตัวซาเจน่าตัวอีตาลุนนัลลงตาเนตตัวอีตาซาเมสุยเอเชนลุเวชอมอลาบาร์เอปัวมิวเปียพิลามาโปดีได้สัตย์หายไปลุสัพเชมเลสยาอีตัวลุตัวอีตาซาตาปิโรมาลุลุเพนเซบินินานาสุโรตะเกลุคนีเอปิเรติมาลุตัวอีตามาซาตาเอาสุยมูลาปะวะหางาเยอดันเจพิโตมาโปตัวพาเลสยาอี แน่ดาวเวนบริยาลุยยองสาวนี่ยาลีแน่ดาวเวนบริยาทะลุเวลุยยองสาวพี่อ่อนนี่นายชาตลาอาลงมาเราลุยยองมาสาวนายจ้าบ่าวไม่สาวมิวเดชิมาตาลุยยองสาวพี่นี่ลุยยาราไม่สาวมิวเดียเลยเวนบริไรมาไม่ชิวแต่ใจเย็นเวนบริมาตาชิจาราตัวมาไม่สาวมิวเดชิเลยอุดัยบางกะเสียเฉยและเสียเฉยเปียร์เรามาอาลงมาตะวบเบาจากลีดอเลยทะลงงาโรเลมียาปวานเฮแช่ดอจังอตุนีเกรามุมหิยาตรวจเซมกังพิมีเลย ทำไมมหุยาเปิดมาแต่ละงาเย็นเนี่ยมาดูเราไปเนี่ยแต่พี่เจ้าสิ่งของเนี่ยเปิดมาแต่ละมิวพิลาบีพี่เดียวอันนั้นเรามาเมื่อกี้วันนี้ใจใส่ในเดือนนี้ทางจันยามาโรลูดซูเนี่ยเว็บบริษัทได้ตัวใหญ่ใจปุยยาเจียนชานลาร์เรย์เอริเชย์มามหุยานิวตีฮายาลาร์เรย์ตุลาชาเจ้าเตยซงตัวเรย์ยาตาเดียวเย็นเนี่ยมาเคลมลาร์เรย์เต้นลงอูเปรีเรย์มหุยากะงั้นมีอะไรซาตานีดาเอรินาวจูพี่เป็นอะไรเด็กค่ะนิยามาทายเดย์ ชอบพี่เสียงเนี่ยพี่นี่มหูยามาลลลลลลยาลาเร่แต่ในลงซาตาวยาลาเร่แต่พี่บีเน่ชอบมองลาปาร์ยุติมิวเปียโบราลีเร่อายเอ็มจีลาลาเน่ตียาเน่ถูกได้ใครเดแต่ใจมาทั้งลงมาตียาและชาจังมีเปียโบกุเลจ่าตัวเราเอริมีเงินกู้เงินเนี่ยค่ะนิมังะไม่สานายเน่ทากูยูบีวิญญาณได้ใครเดตียามาไม่สามิวเดชีเดด้วยที่ใครแต่ยายาเจมิชิตองเล่ได้ใครมุ่งจวนจันดูเดียวดอกมะฮอบีถ้าเจ้าน่าสงมา ไม่สานายเนี่ยถ้าจะทีบีเลยจะเตะสองตัวลีเดนี่ยามาไม่หูยาเดียวตาจันโอรีนี่มาโน่ตัวมากกว่าประมาณทับีเฉยเนี่ยจีเนี่ยเจม้าตัวมากกับสารมาได้ตัวเบเลนี่เดทเทลลงนี่มาดูเท่าทายชาลัยเดทเทลลงมาเตะสองนี่บีมาหูยากะเทลลงงูไปแพบีใช้เจดังเงงงูจุยดาวเอริเจนี่กูมีโน่ซอสว่ามีเงียร์เจ้าเสียตัวมีมีเปล่าตัวบีแต่น่าเสียก้าวเนี่ยไม่มาเดียวเพียเนี่ยมีเนี่ยใจอยากเพียโนรี มหุยากะอดอจางงูจุ้ยเนี่ยปีรอมาส่งพิจฉาชาลัยเนี่ยภาษาเทมาดะทรงดุคุโกแอนเทลไลเดลาวาบอกูเว้นแล้วนี่เดียลองตะลงจ้าลาเร่ไม่สามิวเดียตาพิจปีเร่มหุยากะไม่สามิวเดียกูแล้วเนี่ยเชลัยปีรอเซ็นทรัลลาเร่เอเยโกแทนลงยิ่งไปมาท้าดายาบอกูอัสซาชาปีลายาขณะเจม่าเป็นเจ้าตัวบีตรีปียาลาเร่เอเวชัยมาร์มหุยากะอายุจูบยาพิจกาเมียนเป่ากูเลจ้าตัวเร่ท่านลงอ่ะตรีปียาลาเร่ ตัวอย่างนบีมาคุยเลยเลจานี่เดมหุยากรมยันเนี่ยค่ะป่วยอยู่หลายเรื่องเลยมหุยามหุยาลูกขอร้องยันลองพูดจีกาเลดันจูโรเน่จะมาไม่สามเพียบีเม่อโก้พ่อมาเช็คเคเรเช็คการ์โรไม่สามเชมิโอมาฮุกเคบ่าวผิวเส้นเนี่ยเชมิโอเนี่ยเช็คเคราบ่างาตีบาร์เอลูเว่เพียบเพียบไม่สามเพียบเพียบเพราะว่าเรื่องชาเนจามีเม่เช็คเชมิโอตาร์โรมาทูจ้าบ่าวจูดูบ่าวเบ่จะมาตัดตาลงเต็งทากเกเรไม่สามอยู่ดีเน่ อากูแต่กูเกี่ยงยากเกเรด้วยจีนมีบารีจะมาเอาคนเราไปบ้าไอ้ลูกพี่ก้าแต่พ่อกูจะโจจ้าไปอ่ะเตะสองตัวลีดอเลยมาหูยาสุเรนเมียวงูแดงจีเน่ออนไลน์เดททั้งลงแต่มาต
ตอนนี้จะมาพิจารณาตัวเลือกอาจารย์อารมณ์ปีสองตัวเก็บไว้แล้วก็กูจะมาพันสิ่งเท่านั้นทารีนี่ไม่กูเกิดเป็นปีเจตีสองนี่เดี๋ยวมาหูยาลังงูนิมยุตจะโจเจตีอากูจะมาไม่สามยุติอยู่เท่าอยู่เจสาเรื่องเดียวรอนิมาบ่าวเองจะเนี่ยตุยาเล่าจารีเกษารีปีรอนี่น่าไปเจงอย่างนี้ไปเอรินี่มาพิจารณาแค่นี้รอทารุงาเช็คกูรู้จริงเก็บไว้เช่นนี้มาไทยแดงเกิดไม่เหยียบวันเลยดีนี่ต้องแดงจีมาไป อีจันจันนี่แกไปรอกูเอ้นับวันมาอาจจะเนี่ยส่งสิ่งยาเรื่อยไปมีอย่างว่าสิลูกงาสุดังไปเก็บไปเลยเอ้ยลูกเยี่ยบยศในเซ่แล้วยังเส้นสายพิวนี่เด้เนื้อหนุ่ยพลันนี่เด้ตอนนั้นเดียร์นี่ใส่เสื้อเงี้ยอุไลเด้วันเปลี่ยนเก่าเงี้ยอุดังอูอาลงจ้าจ้าอย่างลีโร่เลยน่าดออาลงเอรินี่มาทักเคลียร์ลีโร่เลยเนื่องจากวันเปลี่ยนเวลาอย่างน่าเชื่อมือเรื่องงานเรื่องการเป็นอันเดียร์มากูบ้าอย่างมาสาเรื่อยเรื่อยเรื่องมันนี่ทันจ้าเรื่อยลุ
ตัวนี้เนี่ยเกิดเรื่องธรรมะอภิโกติยาวิพิโตเลยอุดัยบาลเนี่ยส่งเพื่อนชาวกมติยาตีเรื่องด้วยเสพุนิจนาพิเภกอุดัยบาลมาตัวชาวพุนิเดไม่สามารถดีกูยากเกวิพิเดด้วยเพราะลูกส่งเพื่อนมาไม่ตียาตีวิจันนิจารมาโมเวเมียเนี่ยไม่ตียาเลยอาวารุจันเนี่ยไม่สามารถดีเลยยาวิสุรอาวารุเคยสัจจารมาละงาเลอตาจีวิเสสิยมูลูจันนาเลยยาวิสุร ขี้มันเสียตีเบาดีว่ามาเวอุบังเก่าเนี่ยเสวะเกษาลีดีเสียงบีเอเอเซเซนิจ้าอุ้มมาว่าวันตาเลยดาไปเอ้อบ้ารอไปมาขี้มันเสียตีเบดีว่ามาเวเอเอเซเซนิโรเมลูเปียวเลยงาเราเตะปีรอวันตาเราเวเนี่ยวันตาอุลาวันตาเราปอเนี่ยเป็นเรื่องมาเลยเนี่ยเลยงามยาดาวยงจิเล็กแข็งไปทำไปวิสุรอบ้าเสียงมันยังไงมางาเราเนี่ยมีเงินละทลายใจปุ่มก้ามูลาเนี่ยดีว่ามาไอ้นางจารมา ดูแลไปมากขี้มันเสพดีมาอันนี้นี่ตัวมาปอแล้วชาดาเราเข้าไปวิเนี่ยเงาตะเกียบเชียร์ละชาดาบอกกิตรีเอ้อคุณเนี่ยงามเดียดดาวมีอยู่จีเดียวละงานเนี่ยอุดรีสังเกตชนิดละเนี่ยเงาไม่เชื่อพูละมันจะเป็นเนื้อทับผิวนี่บ้างละทวิเม่เนี่ยมันสกัดผิวเราจ้าเจนดีละปองาบอกว่าจะชาวลงมาอัจฉริยะที่ด้วยมุมมือชี้เกี่ยวถ้าเจ้าที่เจ้าหนูตีแล้วไม่ตีวพี่เราไม่พี่ได้ปู ดาวิเม่ใส่ที่ฮาร์โร่เนี่ยบอกมาตะเกียบชนิดสุรางาตีเลยเราใจง่ายจีนะป้าวิไอ้ลูกพี่บอกเกตุรีโกลีโกทริปเปอร์ทารายาตัวมากาเลยชอบเพจเจมพิวเบตัวยังกว่าเนโกโจเวลังลีโดเลยนี่มาเนี่ยเกตุรีโดนี่เอาเดลีนี่อาเดต้ามาดูเนี่ยจ้าโดเลยดูเนี่ยเช็คเจมเนี่ยดาวโรเนี่ยเอาสลังโกซีโกงาไปสายกุยยาจ้าลีบีถ้าเจ้าตัวโดนเอาด้วยพี่เอาเชนเซียเชมยาโกซาเต็มเชตันจ้ายาปีโรเม่ ทีนี้ยังคุ้มสตอรี่บอลชนิดนี้ทั้งเรื่องเดินสายไปกีฬาโร่สายตัวดริสก้ายี่ตาทารีไม่สามารถเดินเนตได้ด้วยเนื้อสุรีเซเวนซาเวียอับไปเนสเตย์มันโกทั้งเรื่องเดินสายไปกีฬาบ้างนักข่าวตัวยังคุ้มสตอรี่บอลชนะมาเลยโปรดติดตามในตัวสีเมื่อเรื่องจะอยู่ด้าสำหรับยี่เจ้าทั้งเรื่องเดินสายไปมาพิเดด้วยสามีจะช่วยอับไปเช็คเงินจ้าว่าองค์หลวงเจ้าใจเนตทีนี้เสียงเนื้อสลายไป อคุณลมยศวารีชนะกูอาจารย์ได้ใช้เชื้อไปจิ้วเรือจิ้วตมารีเช่เอเจนต์เบียร์เชนเจนิโอดาอาจารย์ทาวระไปแสดงตัวเรียบเช่นนายชาวบาซี